該淡薄啦，食飽都無做麼个，佢日日佢都該日戰啊，日戰佢贏个買，佢食飽佢都戰啊，佢都啊。你係從家頭家細妹做麼个事，你做麼个你又無成功啊？做出來也毋成功啊，你 買都合毋到啊，買都。 走走走走。 走走。 𠊎正買又去吃啊，來下個包。 買。 下天就來。 Salah saya kondonya kilu pian di Malaysia tu Malaysia gini kilu modo dia. Yang pan ni tu gini nyin. 哦，小組來，𠊎玩个比賽。 剛是本本啊，心情的東西啊，到你本Malaysia tu Malaysia tu有意思的東西啊，你話到下個包啊，你買。 係啊，因為自家印尼人出去，樣般自家印尼人啊。 你就意思問你，你印尼去，你會本Malaysia tu Malaysia哪裡啊？ 因為𠊎這下到啊。 哎，到tapi kan你該兩個去，你都會兩個兩個个啦，你無放印尼，你放印尼，印尼變對啊啦。 哦，係啊，會對啊啦，係啊，係啊。 啊，各位，等下，你但是印尼變對啊啦，喂，等下kan無做印尼人會啥來咩？ 哦，你每次講个也愛按照印尼个無夠啊，下個包。 無夠呢，去你會分你上下，會分你對下上上个馬來西亞兩個呢。 因為𠊎這恁好比這馬來西亞去啊。 哦，嘛，這了个印尼去會對下，會等你出門做印尼人，我講，你講會啥來咩？ 下個包跟不然你到咪會想到下個包係麼意思？ 𠊎知道啊，𠊎樣想啊，想想想啊，意思你落个就話對做印尼人樣啊。 哦，有得，𠊎恁係了下個包。 𠊎知道都係，𠊎不是恁啦。𠊎有alasan東西講你啊，𠊎你話同𠊎tiba-tiba講你，𠊎有alasan你啊，講到你去不你本來了啊，𠊎个alasan啊。係嘛啦？你講兩個， 你意思係兩個下個包？ 兩個分你對都毋怕，講兩一個分你對啦，兩個你上去馬來西亞去啊？係麼意思？ 因為𠊎這老實講係話，下個包你講係會慢慢轉，係有影。 𠊎tetap有影啊，講話東西啊。 啊，係係係係係。你問𠊎意思有隻alasan，你問𠊎个alasan係麼个啊？个無，無。 這个我𠊎先問你，你到底有隻alasan東西啊？你當才樣子東西啊？个天樣子啊？ Jadi，个alasan𠊎需要講有聽無那下個包。 你就講可以講出來，中文的。 啊，因為到買下個包，𠊎名今晡日會安到師傅落去，𠊎有得pasal了，𠊎名安到師傅了下個包，呀。 啊。 過來啊，這咧去啊，這因為𠊎啊，你辛苦到啊，這。 啊。 𠊎食啊，你个飯啊，這，反正𠊎這馬來西亞這，馬來西亞去這，𠊎更重要。因為𠊎食啊，你个飯。 更重是更重，tapi無兩個个表演。 哦，更重是更重啊，無兩個啊。 啊，兩個更，該還兩個無打緊啊，該印尼不也還啦。 因為𠊎無溫室喺度啊，因為𠊎轉，𠊎因為𠊎無溫室做事，也無溫室苦啊，𠊎咩啊，你得了。 哎呀，paling tidak你个想你人帶回來个人。Berarti你有跟佢講，berarti你有講佢在話yang sangat besar咯，不是啊，你有講。 Memang咧，這memang自家溫室个地方咧，有本來有隻kecewa besar下个，你講个無錯，memang。 啊，makanya𠊎个本身啦，𠊎講。 真正kecewa besar啦，karena𠊎未走過理想个萬一去，𠊎自己啦，下个包，有隻下个包， 係，係。該無錯啊。 Tapi𠊎毋需要講你聽，該麼个maksud啊，下个包哦。 你毋係講𠊎都聽意思了啊。 哦，berarti你个兩個台啊，也你走毋得了，係，係，係，錯，錯，錯。 係啦。 頭先𠊎有來別下，下个包𠊎前帶你，你無來啊？ 真个買雪啊，𠊎買雪啊。 哦。 真係啊。 今日𠊎就放假，𠊎就， 我你放你假， 𠊎就大家，啊，係，𠊎頭家有份本來放假，錢啊放假放少。 Jadi？ Jadi𠊎乜大家生條樣咪去伯公个咯，去拜下啲伯公咯，帶佢拜伯公下个包。 你係講長講短，𠊎會知了，問佢係觀音樣愛你兩儕交，佢無得意思有婚姻無，無婚姻咪無愛有咪交，你講係無？ 𠊎真喜歡問啊，tapi問到三輪笑啊，係無？𠊎毋敢啊，係無？ 啊，你講个尾都無做啊，你講你做若爸，你也就講，又問佢樣个了。 毋係，自家跟問係無？係分你無自家清楚問，問个樣个咯，問个。 問題你做若爸，做若爸，你也又問婚姻了，又問搞。 毋係自家問係个咩啊，係無？自家咪想清楚來，係無啦？哎，𠊎歡迎个姐姐，歡迎姐姐，你上來，歡迎姐姐，上來，上來。歡迎姐姐，你敢上？哦，上哦。啊，歡迎姐姐，hello。 像你交老婆好，無交老後生啊，哎。 無，無。 我問你啊。 做麼去問？做麼問？自家penasaran聽問。 問你。 問你係無生？ 喂，小生，𠊎立一下，掉落海邊掉，又顛倒淡白啦，說啦。啊，毋係，金粒過樣啊。 兩班講到會分淡白啦，說。 邊有撞淡白啦，撞便宜啊，佢一下上都，佢就會上啦，又失啦。你落海邊恁吹過啊，佢今日佢顛倒三下，佢顛倒失啦。 佢等分个番婆人說个，分搞啊，在个香港个一隻麵包个呢啊。 阿尼旺，阿尼旺。 哎呀，佢為等點說，說个咩？ Tapi有人post佢个，有人post佢師傅个落海邊个相个師傅，有樣，有人个post佢个。 哎呀，到尾樣，到尾樣post佢个，樣死樣个啊。 搞到post師傅。 落去看嘛。 搞到post師傅了，我這個，搞到post來post去啊。 哎呀。 哎，問你哩哈，樣般都落海邊殺啦，可能。 樣般講過嘛？ 來，你想佢啊，kalau落海邊無搞淡白啦，淡白啦，有搞佢無啊？淡白啦，應該都係人叫个人啊。該淡白啦， 係，樣啊，搞。 該淡白啦，該上你樣式，佢無搞人个人啊。佢，你，正把你先搞佢，佢人搞你啊。 𠊎就毋知哦，你落海邊就講佢先搞佢，𠊎真正毋知啊。 無可能啊，無可能淡白啦先搞落海邊啊。 毋知哦。 但係像你講个話，無可能啊，佢先搞人啊，正把人先搞佢啊，佢自家搞練佢咪 做，無可能，無可能，你淡白啦撞便佢一下上，咱就顛倒失吹過。 人相信你，人相信你，你問正个啊，dari awal時頭等班佢先落海邊搞佢啊。搞緊搞咩緊過分了啊！這個搞細貨一下。 呀，到底王阿咪了，post佢个細貨，佢講，啜啜啜，下肩包，啜啜啜啜，佢講恁樣去啦。佢立等來，立等來罵。 罵啥？ 講佢上阿窿个啊，上阿窿个差不多啊。 哦，有人講了啊？ 毋係，有人家，哎，都FB都立ganda，makanya佢檢到你千罵，千罵，千罵，nggak tahu siapa。 該你講了啊，你無搞佢，佢好搞人啊？ 哎喲，毋分你咯，你落海邊了。 你搞咩說搞練球贏的？ 毋係，𠊎恁熟个，恁你講恁樣去咯，恁熟个。 啊，你講問你，番婆人佢曉溜落海邊無啊？𠊎問你啊，dari awal佢曉啊，溜落海邊，你用想用个老師。 係嘛，係嘛，你毋知做麼个落海邊啊，未， 啊，該尾時樣呢，尾時講係沙沙，像那個正班佢先無來用事啊。上娘，你做麼个上娘？會金金金干咩啦？ 佢都水那个啦，一下上就顛倒失，一下上就顛倒失啊。佢講，你師傅啊，喂，你師傅啊，佢講啊，有用啊，佢講啊。 Tarik. Oh, apa,喂? Ada yang tarik atau apa? Oh, tarik dia apa? 你問歐巴，ya歐巴就說𠊎攏係顛倒失嘛。你問。 Bang, ya, fitur mesti ya telah dimatikan, yang dimatikan, bang, ya. Fitur 恁難tarik，人師傅moderator juga恁難tarik啊。 哎，𠊎tarik ni dia佢講multimedia telah dimatikan佢講啊。啊，fitur multi tamu untuk 哦，樣呢啊，所以你放放推到啊，不會禁死啦。所以你講，我擺上啊，所以你講。 佢離職啦，佢被拆遷無師傅。叫我鳥啊。 你羅海平，你愛吵孫，你甲人家團結來望咧，大位吼，很生氣个。啊，你啦。 其實，這無事啊，無事啊。善良。 朝晨佢上來來就請罵你嘛，師傅。佢講你愛占卜个俄羅斯，佢講喊佢狗咧，鬥佢講啊。 哎，識个，識个，小个會狗。 該个阿叔狗，佢日用佢講過咩咯，佢講啊。 阿叔狗个，𠊎咪阿叔啊。 佢講喊會牙骨，佢講。 狗，狗跟雞，阿叔啊，雞阿叔啊。該蘭嬌在那邊講啊，有家佢講毋會講話，你無聽蘭嬌講就真啊。 啊，都被笑死了，該個是到啊。 你無看該蘭嬌講就真啊，佢講假咯，係有講有家都毋會講啊。 哦，認真个，你真正个吹過你羅海平，你就執插，你用本講講書啊，咁樣應該無事啊。 你係有post落去講啊，你今日羅海平都係𠊎熟了啊。Hari ini羅海平atau Kang Kembaran ni阿叔saya。 咩？你蘭嬌啊，你時時lawan你傻泥方，你蘭嬌好聽佢來望个lawan傻泥方佢講。 該蘭嬌，蘭嬌𠊎講你知啊，𠊎可以用个，可以想佢，你講佢曉想你啊，你人你啊，你人你按到平板，按到你嘛，你講馬馬虎虎个人啊。 馬馬虎虎。喂，你定著啊哈，無買對哈，無買對哈，跟老師無買對哈。 跟老師，毋係跟老師用，按到个老个山樣啊，按到。 哦，𠊎知道佢，𠊎知道佢學校門學壞忒咧，像佢。 該種地啊，不管佢兩人都按到个山个人啊，心肝天个人啊，你看佢講白。 哎，把心肝天吧。 在往這邊也講啊， 麼个佢都樣个啊，麼个佢都騙啊，100種都係100種个曉啊，無一種緊曉个。 佢看我蘭嬌，𠊎算佢，你講錯咗。 哦，蘭嬌，𠊎聽佢，𠊎聽佢，佢講，佢時時講个十個粒頭，佢講啊。 佢都會，佢都樣个啊，意思講心肝毋天个人啊。人講話敢看得出。 咩咧？Itu啊，你上你空被別人用了，覺得了。 對。啥人啊？ 朝晨Misaki，你知Misaki無？ 知。 佢講，佢講咩呢？上你空師傅，langsung被block忒，佢講。 Misaki kan上你空好个，別使。 哎，毋，分佢block忒，佢講，上你空block佢講啊。 佢講上你空真好个。你會上你空？ 哎，佢老對毋出啊。還好講啊，哎喲，𠊎朋友靠前問𠊎，佢喊𠊎家己煮个魚粿，个樣个大細先捐過來，个樣个。 係嗎？ 差毋多，係个，个乜有自家小老鼠，个幾年麼年佢煩惱个，𠊎一日連二年𠊎有家己煮，因為到麼因為家己个日子，這个日子个煮，本來鬼搶走，這裡𠊎買，這裡𠊎等3日个有幾餐，你諗𠊎家己煮啊，打電來啊。 哦，有做，有做，係樣講有做，你愛啥？有做， 因為𠊎 𠊎就愛記錄。 因為𠊎上你荒了，雖然𠊎上你荒啊，你做事啊，這𠊎跟你講啦，tapi佢兜啥大風小時，這起伏門安差身體這，𠊎tetap lanjutkan分佢啊，karena kenapa？因為𠊎還做隻師傅个人啊，講佢聽下个包。 啊，你啊，暫時啊。 你可以喊師傅个無啦？你講做做都講無做得。 因為寫呢嘛，寫呢嘛，因為寫師傅了嘛，个名啊。 哦，好，寫得了哈，你喊佢師傅，無喊佢上你荒了。 哎。 啊，講佢兜啥聽下个包，你這個有行个，佢講。 你兜朋友家。 上個是有21儕。 啊，你兜有210儕，你看啊，kalau係會，你該可以問，問有麼个詳細，無可以問上你荒。也做轉師傅，也做轉師傅，也个。 係嘛，做轉師傅，佢個有空頭啊，佢上你荒个名，佢無空頭，愛做，愛放一個師傅啊，佢就用有空頭啊。因為𠊎朋友家打電話，𠊎講咧，你也來跟人家住了，也你毋強，因為很karena kenapa，因為很過節，清明過節跟人家住，𠊎無用。啊，等下過節過來3日，自家來家己做好來，你就係無下个無，自家做，自家有上中下。 係，𠊎有penjelasan都毋會吧？ Jadi𠊎跟人家做生事了，佢兜儕分𠊎鐳，喊𠊎家己做，𠊎乜家己變好來，𠊎是毋是家己都儕做，paling佢兜儕分𠊎用，𠊎乜領入來咯。 我爸爸，我爸爸正想，我爸爸，我爸爸佢想用。 我媽，我爸想啊， 係啊。來了，羅海平啊，羅海平啊，羅海平來了。 到位，到位，到位，分你block到手裡啊。無事。 無係，無係。 欸，無事哦，無尋到。 係啥？ 係哇，首先𠊎想啊，無尋到啊。 𠊎對影響啊。 係哇， 咩？羅海平。你知道沒？羅海平來了，羅海平啊，羅海平。 羅海平無被上，該上，但該影響吵欸，用來用欸，你上了。 阿妹，阿妹，阿妹， 又在移動啦，移動啦。 係，係，係，佢會上吵啊。 哦，係。 無，佢袂想講話。 分佢上來佢講好，分佢講好，分話佢愛討minta maaf甲𠊎師傅啊。 緊曉，緊學講好話人，佢煩煩煩咯，你會學講好話不咯？ 佢minta maaf甲𠊎師傅吧。佢講𠊎點點點𠊎師傅。 像你老海平啊，這你無倒班啊，這你很有苦啊，𠊎跟你講。 啊，著著著。 上來點一組。 著著。 啊？你分人罵，分人罵，分人嫌，你分人嫌，就惹了老海，你做啊，這有啥不對？呀，你講。啊？ 著著著。 啊。 你有講好話嘛？你又還吵啊你啊？ 𠊎毋係masalah講好話，講好話啊。𠊎跟你講，這你這老海夾係無拗脫啊，啥不分你這，你還尋著吵啊？你這還來夾你呢，你老海啊，𠊎跟你講啊。 毋係多謝話，你說你話，毋係多謝話。 你知道係無下肩膀？ 毋係你說你，你說你話，你無多謝話。𠊎摎你講好話，𠊎摎你拗，𠊎摎你拗啊，佢不一樣。 𠊎這做隻師傅个人啊，這𠊎跟你講啊，這 毋係佢不一樣，𠊎摎你拗，𠊎講啊。 哦，你講啊，摎你打打拗。 佢不一樣，𠊎摎你拗，𠊎講，有聽到，有聽到，佢不一樣，𠊎摎你拗啊。 毋係，𠊎毋係講驚你，𠊎講比喻啊。你講你比喻，講你，你聽真真，𠊎比喻先，你記背啊。你啊，你啊，你甲你老公，博甲你老公，你老公帶，你師傅帶走， 毋係聽懂啊聲嘛，毋係聽懂啊聲嘛，𠊎講佢不一樣，𠊎摎你拗啊。 你有講 話啊？你講話。 佢毋會拗啊，佢毋會拗啊。 毋係你啊，𠊎講你講好話嘛，你先來呀。了我呢？ 毋係兩場你啦。 呀，不了講个，就把佢stress你啦。 你，Pak Hakim咧是一難講啊，該無你看對哦，有阿伯場啊，今日你開出去買食个，安排香港路線到呀。佢敢放下來，敢就算了哦。啊，無毋相信。 係啥？有樣个無可能啊。 你愛可能講你當然啦嘛，佢算命嘛，係咪？ 你講假啦，你講假啦。 係嘛，係嘛，係嘛。 講假啦，假啦，話人敢講命啊嘛。 啊？ 講假啦，假啦，講命。 啊，你嘛對，𠊎樣時講會搞笑。 毋係你對𠊎講命啊。 咩咩啊？算命啊？ 係嘛？ 算命假啦？ 算命啊？ 算命假啦，朋友，你个算命都能夠搞到啊 ？𠊎係想來問你啊嘛，係你吐分佢，係阿龍親吐分佢啊？ 哎喲，那哎喲，不能。 因為你係个老，你知道佢無愛，係你毋知。 安到你看哦，80零歲你看哦，佢開闊高，開闊高啊！哦，你都毋知是哈，算了幾久啊？ 老爸，老爸，𠊎毋係講壞人，老爸，這個看个面看出來，人都大胖先个人啊。 佢都400， 你biasa𠊎知，佢幾萬呀，幾萬呀，幾百條个人要。 講到大胖先，到底算命你上个，到底个人算命你上个，老爸。Kehidupan pribadi大胖先啊。 毋係，有生無？有生無？有生無啊？ 有，有。 毋係，緊行啊，有生無？𠊎有生無？𠊎有生無？𠊎有生無啊？ 有啊，有啊。 有吧？ 毋係，啊，頭先無生啊，情況，無生啊。 頭先分淡薄啦，食到硬啊，無生啊。咩話，這jaringan無，jaringan無，jaringan無啊。 剛相信，剛來剛52歲樣相信歐巴。 無，把人到個人咖哩係無，歐巴，歐巴，博人得個人係無？ 無，佢今日無，佢打你過去聽講問題啊，今日無。 人dunia nyata講會大大泡泡，佢个你算命，你有相信歐巴？還用相信啊？ 佢就慢慢看，這个，𠊎無說，𠊎就慢慢看。 啊，咪這了，這个都用想啊。 佢信羅海片啊，佢信羅海片啊，佢係分九個老婆恁樣个啦。 該羅海片貴哦。我羅海片貴哦，佢啊，用，每日用貴哦，佢啊。講佢大家無，講無在無做過啦。 咩？你其實，你， 哦，謝謝你，我去把那邊block了啊， 你問金還你下金包，jadi你無放到，你心中愛買啊，點樣講愛呀？ 搞phone啊，phone講愛咪接啊嘴咯，phone講你無phone。 𠊎意思𠊎都點點啊，𠊎買个用啊，買恁多咯，你講啊。 搞phone講啊，phone講愛咪接嘴咯。 對，無啦。 搞phone無講愛咪接嘴啦。 啊，生氣你點講愛啊？ 你無講嘛，你無講，𠊎个phone先講啊。 你哪問你啊？ 搞phone先講，你係交老婆佢講，就生愛咪接下去咯。 咩？你羅海片無得，無得你食，下金包恁久，自己吞出來望嘛，慢慢好啦。 該食落去就無用啊，phone樣个硬硬，人自家食落有麼用啊？佮人聊嘴妹个硬硬，用這硬硬爛死了，真鬧个。就人哋啦，毋會講愛聊佢啊。有麼人像你樣啊，佮你聊，𠊎都衰啊。 我係樣啊。 自家佮人聊，看人都係無啦，像樣爛死，人都叫。佢偏偏出出，你該聊，名聲都小你个哈，佢敢大家自家名。 像該人，像該人靠該人啦，你自家又無苗个聊下，佢無講啦， 無。該帶自家名了啊，還過死啊。所以講，今日下金包朋友，講，今日下金包朋友，佢講啊，所以無。 你講麼儕？你講麼儕？你講麼儕？ 講你話 無講名啊，無講名啊，你無麼儕啊？ 毋係，𠊎講，毋係講，𠊎講無啦。 Phone講phone啊，phone帶頭啊。 毋係，意思你講，毋係講𠊎講無啦，𠊎問你先啊。 Phone啊，phone帶頭啊，phone啊。 毋係，師傅，佢改成了，佢只是這個無法嘛，無法嘛，無講，佢毋係講佢了。 我們師傅哦。 這個無法吧。 你先講个phone，你講个咪接佢會煞啦咩？ 毋會，毋會煞啦，意思毋會答到佢了，該佢就驚啲啊，師傅。 來。 啊，你講用个瑞士戴目鏡，你講个，樣30歲啊。 呀，阿偉30歲老了，老了，41了，還30歲。 你賺多點啦，袂想吵啦，吵到一息咪。 你把𠊎講𠊎強勢，老你想搶个，先老你吵啊，老你吵到咪？ 我意思啦，包个吵个Facebook个post，你別別別个鬼別別都意思。 你媽好，喂喂，你去睇來。 你個你會老个東西啊，你有想過去無？你想你老，你想愛老个，天擺飯吃咪？ 係哇係哇係哇。 或者你懶尸咯，你講啊。 還有係哇。 面都崩腫崩腫了，食酒食到啊，食落到底飯食个，看你慢慢你不要往帶走你啊。 不要崩腫，你說係啊。 你問看你係个面都崩崩，看你看咯。 係吧，崩崩吧。 你知道。 這background有個崩崩。哎，要買藥，來一人多。 藥啊，講藥啊。 啊，用傳來𠊎老公呢，你曉用傳來老公呢。哎，嗶嗶嗶嗶。 嗶嗶嗶，該你別人啥啦，你無呢？ 𠊎个你做麼个愛，你个打麻將，把你身家去啊，个打麻將10點叫你啦，你無人去叫，个你媽，个你娘，你啊，你忘了，你啊，你想來你會。你聽𠊎講，你聽𠊎講先，毋係你聽𠊎講先，你聽𠊎講先，你毋係你講就笑。Jadi dia kalau masalah Tampalak gitu先send𠊎，佢先send𠊎，send𠊎你个个，baru𠊎回佢，𠊎講佢啊。 毋係啊，無可能啊，今日你毋知啦，你無記佢好細你啊，又落外背啊。 哦，係啊。 你啊，生死kan恁久生死，𠊎還，jadi𠊎還好kan摎佢相吵，jadi𠊎毋好掉，waktu itu。 毋係，係你先來記，係你先來記，都係記，先來你問你啊。 你啊，waktu itu emang，這個先生， 哦，你先來記kan，無可能啊，kan𠊎知道你先來記啊，你講，呀，emang，該都係你先來記，東西kan都係人記个人啊。 無啦。 像講阿尼王了，阿尼王了啊，該機會可能一年呢，個明年先來記。 𠊎講時間沒記。佢Tampalak，佢喊佢罵𠊎啊，喊佢罵𠊎。 哦，沒事了，講把你个Tampalak，你講把你先來記啊。 對啦，分你講，分你講，分你講，你講錯都好啊。 毋係，該這個搞沒出搞，就這個就知karakter，隻隻karakter。 你，你麼个都知，這用英語，你曉得呀。 該隻隻karakter這個知啊，像你索尼行了啊，你索尼行了啊。 𠊎知話，麼个你知手啊，這用英語，你曉得呀，紅包。 哎呀，𠊎知曉得，𠊎識做過錯个人來像你啊。 啊？ 就做咧，𠊎做錯樣，頂知曉得，𠊎都無做錯个人啊。 Justru dia，你做錯dia，無分人家知道啊，分人家知道來。 就係無了，你有啲像你人多了，多做錯。 Jadi講到天不樣，𠊎咪摎你拗啊，你做麼个，你摎𠊎拗做麼个，𠊎咪摎你拗啊。 你還沒講拗啊，你講好了呀，你還講講。 𠊎咪摎你講話啊，𠊎咪摎你講話啊。 曉得了啊，天開你牌啊。 啊，𠊎又買牌哦，分你開，𠊎毋曉得，𠊎毋曉得，𠊎免我打開來分你看了。 對，毋會講啊啦，對，講毋會講啦。 𠊎意思𠊎敢毋會摎你講話啊，你敢別儕講啊啫。 係無啦？啊，歡迎你聽到𠊎坐kan，坐先kan，Tampalak佢先，你愛Tampalak kan，佢咪坐了坐先啊。 來，哎，你啊，打你這落个用啊，落死落仆啊，你看啊。 肥肥哦，師傅，落海邊个最肥肥啊。 啊，殺雞嘛，超久啲佢咪殺，佢火上去，看佢慢慢佢就樣个啊，慢慢佢就中風啊。 毋係，𠊎講落海邊啊，該最肥肥子啊，師傅，肥肥子的啊。 Stroke咯。 係，係，𠊎有看到該最肥肥，係，𠊎看到个。 人家做stroke了， 黃色个最肥肥啊，本來 毋係你落，毋係你落海邊，毋係你比特那股用你去，你還會打嘛？你想愛打下金包啊？你忙好了呀？毋係你還會打嘛？毋係你真講話就用个無面啊，你masa tu masa。 Jadi mesti無面，無面yang penting kan面akun siluman. Jadi你講你用比特那股，你講到你還會打嘛？ Yang penting係毋係跟你鬥講啊，你懂無？ 毋係講恁多講啊，你比特那股，你打人，你敢打佢無？兩個無騙你，不用你開10條啊，你打佢啊？ 你有買破？ 跟人家10條都下个貓，跟10條。還10條。 你，哎呀，食个萬噸个酒啊，个空氣啊。 佢食个萬噸个酒都。 你下个包，下个包，你食个空酒，下个食 个空酒啊。你講10條啊，該真係水啊，該牙水，你講10條。 係啊，該牙水啊，又講打人，有無講打人？哎，一工兩工又無命个人啦，該。哎呀，算你話。 落海，落海你係先平哦，落海你無有贏啦，落海無有贏啦。 你無贏，你無贏啦，你無贏。 該還難啊。那因為人家手有肥肥哦，無力到，這難啊，該還難買棺材啊，買買啊。 無啊，有棺材有賣啊，你點知啊你啊？ 啊，所以你聽到落海死，你講愛聽愛死分佢棺材啊？啊，你講愛聽，真真。 有贏無？用咩死你死，个別儕會死个，好水啊！ 毋係，像你講，跟樣你死了，買放，買隻皮來當佢就好啊。該放會袂貴呢？ 那會是有票。 毋好看見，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 毋好，買辛苦棺材分佢還無，哎喲。 無，你人，無，你人死了，無棺材用放來當好分佢。 哎喲。 啊，食啊，包个一種茶啊，食啊，包个新个細貨啊。 哦，或者無買棺材啊，買放啊，哎喲， 放啊，放啊。買啊，買五六皮啊，五六皮出來當啊。 放有个，放有个無分佢啦，無啦，全部啊呀，全部啊呀。Langsung ewa咯啊。啊，無用啊。 啊，所以你聽落海死，你講愛聽呢？啊，根本你聽落海死，你講愛聽，𠊎真正買棺材分佢，係咪？我還食到落海，不用驚。名45張，𠊎看你啊，你45張名啊，落去。 結掉，結掉， 你食到咧。 鼻頭那骨个，咩你鼻頭那骨，你把人頭那骨按大一些打。 毋係，該28年金，該28年金啊，28年金啊，28年。 啊，從你用人啊，律法啊，你啊，來邊，律法啊，你變到下肩包个。 無啊，無打佢啊，該佢兜按好兜啊，佢按好兜，你無看到按好兜啊，咩？ 咩，師傅，師傅，說你話咩，因為佢比較瘦啊，用那個上來打下肩包，用意思。 咩，佢按好了，佢按好了，還無咧，佢兜啊，軍訓个啦，咧軍訓呢，該大師訓，該有好得到啊。哎喲。 結果佢欲打人啦，佢尿Tampalak个選手啊，打人，佢尿Tampalak个麼个選手啊。 該老海，該夾你个後頭个八隻佢無變啊，尿行啊。 咩你食金你也袂偷咧，敢啊？ 無，佢尿太，𠊎个日本个，日本个，日本个，你這邊食老攤鹹个啦，把人人用个，喏，食老攤个鹹个。咩？你這邊食老攤个鹹鹹，你講个人行哦，啊？ 你無得，你無得，你無得，咪好。 你講佢就是 無，該萬寶啊，該會館啊，該萬寶啊，邊啲講人个鹹个放哦，佢鹹下个無，佢鹹，佢咪買哦。 恁樣啊。 對，也無講佢這啦，該無人識啊，咪分佢啊，再講。 該當面你買幾路分佢買啦？你用再講。 這老海無見到你分佢，該佢分佢炒炒啊，該等佢該會館个鹹啊。哎呀，老海，老海，你个淒涼啊，老海，誰有沒有做事，沒有沒有帶我那個淒涼。 四萬一包東西，你食無力氣啊？你食，你食，俺無力氣買啊，無你兩四萬一包東西，你食，俺你愛無？ 該四萬一包一多少？幾多啊？ 啊，你用東西kan？ 啊，50幾多你掉起，你差不多你東西啊？ 哎，該50幾多个biasa啊，天帶啊。 老海，老海啦，本來兩啊，手揸到，但係可以相信一個啊，還無騙你啊，老海。 對啊，你收收收啊，你不信啊，你啥意思？ 老海，講你啊，你無尿，你無尿說你吼，講當啊，這是，這是風向是，你會無命啊。 係無？ 你啊，你嘛，你嘛，你看咖喱咖喱係咪？一下風 師傅啊，師傅。 啊。 哎哎哎哎。 你莫爭爭啊，老海，你看啊，別都你會聽人講不用心啊。你會爭啊， 你講个，你講个，你講个，你講个。 佢鋪Tampalak个Facebook用嘛，佢無得用啊，佢post佢無用啊，佢鋪啊个啊，用嘛，佢post佢無。 啊，對啊。師傅啊，師傅。 你有啥？ 講个，講个。 我比較美女。 嗱，你看你通過个，通過吧，你咪聽咧，你死嘛，老海，幫把你通過吧，你記得嗎？ 咩，老海，老海，你也會鹹个，鹹个死咯，他你鹹个咪老海。啊？ 沒有，沒有。 歡迎，歡迎，歡迎，該老海邊食中風啊，食中風啊，歡迎。 毋係嘛，該好中啊，你會中風你知啦，有隻好中，你都會會中。 咩？ 有感冒中，你都會中啊，你會中風啊。 上兩，上兩像你看，像你看有一年，上兩像佢用中風个病會來病，你有猜哦？ 啊，第一个食酒食到哎，第二咧，佢咧無買有水量，捏到哎有个曉，食酒食到。啊，過來熬夜熬爽哎，過來咧，佢咧，太多熬夜，太多食酒，bisa jadi itu terjadi到中風。 聽到嗎？ 像你中風， 像你中風恁該，像你中風恁該，𠊎有這個病，你有消息無？ 你是講到中風个東西，該嘛算係佢無買有出力啊，你笑下。 佢無出力，你个講啊，做bangunan个人呢，做bangunan个佢無出力。 佢這，該一身這，佢立這時這，哎，該一身佢立這時這，你無聽佢係下半夜，下半夜佢酒食人去，無買有水有無啊？啊，過來了，無買有水啊，過來。 聽過做bangunan哦。啊，天光又著bangunan啊，下晝時又著羅鞋啊，佢在電腦用來平了。 Jadi你目珠好盲哩哈，你目珠啊，你目珠好盲。 你目珠係會看無買到，還真痛斷去。 Makanya kita目鏡吼。 毋係，佢目珠係電腦，像𠊎樣个係高雄哦，佢目珠係電腦plus哦，毋係minus plus啊。 Plus啊。像你kan jadi tambah。 毋係像昨日你kan bawaan lain。 Bawaan ka電腦kan beda。 像𠊎kan kurang，𠊎kan kurang。 哦。 Plus 200啊。 分你，分你。 啊，佢plus啊，佢plus高雄啊，佢plus𠊎kan kurang，佢plus啊。 200啊，還大。 大哦，佢plus誒。像𠊎面，像𠊎面，還有無？ 係啊。 𠊎面係多啊，𠊎面係kurang啊，佢plus係tambah啊。 你兩儕歲數過後生啊，像你講个啊，來片像𠊎，𠊎老過你兩儕啊，tapi𠊎穿，基本穿一到啊，你知無啊？ 哦，𠊎係凶啊，還係無𠊎看毋到。像𠊎用个，該羅鞋面𠊎看毋到啊。 𠊎穿基本穿到啊，穿來啊，𠊎每步穿基本。還照𠊎來。 你知𠊎面一到啊，還係無？你知𠊎目鏡面，你知𠊎目鏡面一到，𠊎目鏡係面500了啊，還係無？ 啊，目鏡這每年佢會見起哇，所以講harusnya目鏡戴目鏡哇。佢每年佢起啊，所以講。 佢毋係變啊。佢毋係講自家愛戴啊，佢常常電腦也戴啊。 無變啊，你電腦了啊，你毋係見佢戴起，每年佢就起啊，每年佢就搞目鏡啊。 Makanya, makanya。 𠊎這電腦，𠊎這電腦面這面500了啊，佢無，面500了哦。 佢係顯起哇，每年哇。 𠊎毋係起，𠊎毋係起，𠊎下，𠊎下。佢係上，佢係上，𠊎下。 毋係，你每年愛分配過，樣个意思啊。 係哇？ 愛配過啊，無配過又講錯樣个啦，知無啦？ 知無？啊，你看佢講下个，無𠊎請問你看啊。 又有。 𠊎做你目鏡。 你愛按噴？啊，同你講誒。 𠊎毋係masalah噴哦，𠊎完全噴哦啦，你看你都噴啊。 噴哦，你啊。𠊎會背啦，𠊎搞背啦，做麼？你有看到啊？暗超超啊，該種啊，哎，啪啪啊。 該你都係買棺材了啊？你係買棺材了啊？你係買棺材了啊？你係買棺材了啊？ 有樣，你講到不有樣。緊張我 Masih kerja ka師傅？ 你蠻好誒，該把。 無，係講，係講。 你看到啊？ 往擺𠊎看人家戴目鏡啊，就你媽你年代个買，基本你自家電腦下个，無得愛死啊，个無看麼个毋到啊。 咩，你會來，你平會來平啦，會戴目鏡啦，像樣。 𠊎啊，做做，這做做，𠊎無戴目鏡下个無。 誒？ 𠊎這2016年、2015年，這𠊎完全無戴目鏡。因為這𠊎到lab這，lab來lab去，這𠊎看較死毋到啊，tiba-tiba下个無。 Jadi， 𠊎這正面這，𠊎這搞HP搞來个，𠊎正面這，𠊎看HP看來个，係無？ 哦。 往擺這𠊎吂有搞這Android這layar，只是這𠊎目珠這毋會啊，像𠊎先，𠊎知。因為這𠊎這搞這Android這𠊎日連夜𠊎目珠看這電話看壞壞啊，係無？𠊎這正面同𠊎電腦了啊。 係啊。 𠊎知𠊎目珠好好个話，毋會仰个話。 Tapi𠊎乜看日看夜，𠊎目珠毋會，看日看夜HP會斷啊。 啊，係，memang你看日看夜，因為𠊎這電腦面啊，係个，無𠊎電腦面只是了。像𠊎這面只是像𠊎無戴目鏡樣，𠊎恁樣看啊，𠊎當下𠊎鼻空塞超超啊。這鼻空塞啊。 無計啊。 你啊，你若像你𠊎解開來，𠊎看毋到，無解釋个看毋到。講假个，木花皮幫老人電腦把搭買哦，係無？係話木花皮幫，同𠊎頭來木花皮幫，過另外頭那會顯，過老人家會搖樣啊，係無？ 啊，等你會哦。就像毋做得，搞到自家帶落去了，買東西了，走走，自家無信就好啊，麼个就好笑个樣个啦。奇怪啊！奇怪啊，你講傳統自家無做。 其實上該樣啲人个operasi樣錯。 啊，像你還提出來，跟你講，買下个無啦，到電腦人三啊，不得買四啊，不得買，樣就全分咯，緊緪咯，聽到無？啊，過來看毋到个事，過來看毋到人面，過來个事个看毋到。 衝个話，該衝了。 衝哦，全場衝哦，一年過年緊衝啊。 做麼个事情，做麼个事情，麼个事情你想到，做麼你有戴目鏡个咩？Jadi，看到。 你會戴目鏡个？ 戴目鏡咩？ Berarti kalau係樣，像你个來賓樣，你兩儕个來賓樣，berarti兩儕幫不對戴目鏡，無戴目鏡，佢就放來个，透過危險啊。看毋到啊。 哦，你看，看係講，咩哦，客家話係講幫不的東西，看佢，pasti佢都係，就个空肚个啦。 啊，佢透過緪嘛，目鏡放出透過緪，你有聽𠊎頭先講啊？ 無目鏡，敢出來透那緪啊，你好啊，特別戴目鏡啊。 咁你berarti幫不的戴目鏡有个？ 𠊎睡目，客家話𠊎睡目，啊，樣个戴目鏡啊，睡目，啊，樣个目鏡無脫啊，客家話脫了，𠊎透那緪了啊。 啊。就該來了啊，佢幫不用佢無戴目鏡个啦，該東西佢看該買該杜師傅个，佢話到該東西度啊，你還杜師傅个啊，你還毋對啊。 啊，對。啊，你笑很多人啊， 該無聽啦，你講到來啦，都係。該無十十看到東西，該無十十啦。 該無看到啊，看到東西啊，麼个看到啊， 該毋係看話，該無十十啦，拿到東西會好。 你該講啊？ 該凊彩啦，多東西真个啊。 啦，多西頭，但你頭過，你目鏡戴出去頭過緪話，你有聽說你講嘛？ 該係多你講，𠊎毋會，𠊎做麼下日看很本啊，看个CD啊，係你講無戴看到。 啊，看到咧，你曉啦，該你幫不你跟你老婆，你無戴目鏡，該你老婆你看到佢話，你話看到佢，該你 毋係話，該東西毋係話，毋係都看个話。 啊，著，該東西毋係看，tapi該人你乜看，馬上你無看該人。 啊？ 係𠊎戴目鏡啊，係个無，係𠊎戴目鏡啊，係𠊎無戴頭那緪啊，係个無。 啊，當然都戴啊，你就無樣了，落來。你剛才落來，你講你目鏡， 該東西啊，對啊。 拍拍你講。 係吧，係吧，係吧。 啊，拍拍你跟你老婆啊，啊，你講是看啊，係人拍，你看你老婆看到嘛，該無拍拍無啦？該用拍面啦。 事實係个無，𠊎無戴目鏡較好看啊，都戴目鏡較好看，係个無？ 戴目鏡較好看。 戴目鏡先啊，袂好看無啦，係个無？啊，𠊎个。 講無看，你目珠，你有隻樣咪用圓圓樣啦，有隻咪用圈樣个啦，講無看。有戴目鏡較好看。 像那種那有買有面个東西，敢佢係無戴目鏡，敢佢無就用自己係講戴目鏡咯，敢佢毋會。 係。 啊？ 像你戴目鏡較好看，像你講，無你目珠也像塔也去，像塔落一樣个啦。 啊，用塔落一樣个，原來。 哎，𠊎都會，𠊎都會用用个。 啊？ 哎，𠊎都用用會，無用變个。無牙路个。 你係用頭先看到麼个？ 沒錯，你 啊，無牙路，做麼，做麼，做麼？ 你馬來西亞你毋會得看到三G咩？ 做麼看到拍拍啫？ 對吧？ 無，無。 7G、7G啊，然後3G看到。 不頭啊，尿了啊，又尿了啊。 Siapa tahu𠊎有 真个尿了啊，還尿還過無多人啊，對吧？ Siapa tahu𠊎會有去馬來西亞都𠊎敢會那個。 來來。 什麼呢？ 喂。 該你係講該你老婆你，脫開你還尖嘴用，尖到个嘴，你尖个買有無你啊？尖到你會去啊？看毋到啊？你嘴你來啦？ 係啊， 馬上你尖嘴啊啦，个嘴上用个你阿媽。 無，恁樣看都看到，就嘛看死啫，看死啫。𠊎帶看看个種啊。 看嘴用拍拍得先，看嘴用拍拍得先。 啊？哦，kalau無戴眼鏡係係啊？ 啊，𠊎意思係你無戴用啊，拍拍， 啊，你無戴遮啊？ 咩？ 啊，該你老婆尖嘴，該你老婆尖嘴有麼人啊？麼人啊？ 咩老係，biasa你來你老婆，你係先， 尖嘴有麼人啊？ 你係先跟人嘴先啊，都叫大聲。 哎，佢咪搞生理咯，那獵手佢咯，係嘛？ 我們毋係講獵手佢，maksudnya係當過獵啊下到大下，獵啊上。 無，恁多講了，無人無接，恁多老人家了，先來啊。啊，毋會，該係乜biasa，你兜老人家對啊，啊。 你問𠊎， 因為你兜老人家啊，超熟咩都什麼有你看啊，天天時間有你看啊，全來講喂。 你說你講，你說你講，就根本人家旅行个，對人家親切啊。無喂。 你看說你用你做事，你該派錢了，你恁樣。 毋係講，佢做事，佢做事，𠊎無做事，無做嘛，嘛係，𠊎這都根本人家，𠊎對人家親切个樣啊。 下個包來講好了，下個包。 頭先毋知啦。 都說你好，無馬來西亞做事，無退馬來西亞比，你又講佢，個粒個粒個粒，你同佢做事做，有上年你又講佢，你親切。 𠊎歇屋啊，就結陣結陣，𠊎無講做事做事，毋做事，𠊎嘛係呢，begitu，𠊎意思用个啦，錢包，𠊎意思都毋知佢往擺都，佢个親切啊，用个啦。 你乜見嘛？ 若講𠊎為人親切啊，會派來，下個包，你問佢啊，會派來，下個包。 無，你馬來西亞比派來个。 無，問佢會派來个，yang penting說你放个，佢下叫佢會知啦，𠊎會上令啊，會，你都叫𠊎把聲，𠊎都講佢聽啊，會來啊。你當聽說你話，𠊎會。 毋係，你看𠊎退馬來西亞比个嘛，你看𠊎退馬來西亞比个嘛，你該派錢了，下個包講啊，會差啊，係啊，係啊。 係。 無，𠊎無看你退馬來西亞比，你放錢來。 我都去錢嘛， 下個包來講好了，下個包。 我都去錢嘛，我都你馬來西亞做事，𠊎都去錢嘛你啊。 係啊，錢包弄破啊，錢包又弄破啊，又破順你放破𠊎話。 啊，我都你乜錢嘛去啊，我都去馬來西亞，你乜錯。 𠊎講你聽，錢包个意思，跟你乜知，係無啦，自家用人用相頭弄搞。 啊，你聽啊，佢alasan嘛，哎。 無講這咩alasan，jadi這自家知了，這個有人講个聽了，哦，這你親切親切，佢个毋會講，係啦。 哇，都佢个Facebook你先嘛，佢這啊，佢馬來西亞做事退馬比你又講你親切了。 𠊎無搞Facebook个，𠊎 TikTok。咩，該這啦，咩，該TikTok个啊。 啊，佢無搞个，𠊎也係錯了， 𠊎無搞Facebook，𠊎搞TikTok啊。 你這話TikTok還你無對面前嘛佢啊？ 我咩說，你無，錢包裡有你就用 啊，因為𠊎這，因為𠊎下錢包，但𠊎打打𠊎聽到到啊，因為𠊎assistant來，無變。 係吧？我都去嘛你啊。 我，tapi你聽到到，tapi你無分佢領導用个啦了。 咩啊，無你了，我都說你嘛。咩，我都嘛係，我說你嘛，馬來西亞做生意，識嘛佢無問你了，你jujur。 Jadi，佢識嘛，𠊎識嘛，佢那麼 啊，你看，jadi，你ngarang个boy啊。 Jadi，下錢包，jadi，樣講啊，吼，自家那麼TikTok都sosmed个東西，pasti都有相頭裡个㗎。 毋係，下錢包你去看自家台，要買啊，別用自家个親戚來，無啊， 無啊，你無用想啊。意思𠊎樣講啊，順利嘛。Jadi咧，講到咧，從咧下錢包間，佢咧，老實說个，𠊎用个，有係無？無啊。 無啊，下錢包就準備家等，備家散啊，無啊。 毋會咯，𠊎，剛毋會咯，𠊎自己有錢个，有分你們散，還無夠，你是派錢的。 毋係，師傅，𠊎去食啦，比較。師傅食啦，佢啊。啊，佢幾時無來曉落痛啊，分佢剝忒吧。 該分你个，你無落个，分你个，你無落个sensitive，你pasti就變剝忒那个sensitive。 毋係，無講佢嘛，佢無講佢 無个sensitive个東西。 𠊎講嘛，你幾時無來曉落痛嘛，過來連嘛，敢乜來comment來講嘛，𠊎來笑吧。 哎喲，哦，頭先你還在走去問个時，你真 哎，𠊎試看个gaya，樣本你个gaya，𠊎會後仔啊，真真个頭腦神病神病啊，樣像發狂樣啊，啊。 你想想五天的人。 變啊。 分佢剝忒了，分佢剝忒了。 該2026年啊，愛到27千多，發狂發狂个，你分搞到。無，你搞電腦搞到你都發狂个，你恁多下个無？搞電腦搞到發狂个，恁多下个無？ 𠊎 malahan 無bully佢啊，問佢kapan mulai bisa落痛啊。 你分你，講真啊，你問人啊，用个人啊，你係問啊，你問佢，你係kalau misalnya你係打工啊， Jadi到尾你愛擺該，你愛擺上，jadi擺該咧，這都愛拿你个該pendapat咧，你樣般恁自家。像咧Sonny Huang係，𠊎係講𠊎佩服佢哦，佢pengalaman哦，佢有， 恁樣个oma opa个，oma opa个，毋會block啊，oma opa講無ganggu大師傅，佢講啊，你莫block oma opa。 Tapi Sonny Huang係，𠊎佩服佢哦，Sonny Huang係恁厲害。用心發心路个，佢無搞，佢無效佢哦。 哦，apa kabar？你看，你看，你師傅客 Kabar baik，大家好。你cek dulu，哈，你cek dulu，你罵Sonny Huang罵，你waktu itu ngai kita dah。 國外上學的， 國外，你有該道歉無？你有該道歉無？國外？ 𠊎未袂使，𠊎未該道歉啊，師傅。 𠊎吂去聽過你該道歉啊，你嫌佢罵，佢罵。 你還緊報，你先想啊，你先說給我用啊，你先用人嘛。 你有無？明年你說給我，無有無你啊？ 有，做麼个講Sonny Huang？ 該有無說給我用啦？ 啊。該上來，自家去改道歉吼，師傅啊。 毋係，也啦，為何打通你這啦，下個冇，其實係毋係下個冇講我咧，下個冇。毋係，我係講，啊？ 毋係，毋係。 你落去看，落去看，師傅你會小心，像那真正。 真个，打通你就罵你講，你神經神經樣啊，stress啊，你stress啊。 𠊎想你為阮香港，你要把你搞了，為了落通个。你香港人出來。 咩說你話30个有啊，但是平的哦，30个个經驗毋夠，像經驗毋夠咯，你个，我們去不就打通你啦。哎，這上啊，這是靈光啊，樣啦，像你是應該老實講，愛曉啦，對大眾教導啊，都是啊嘛，點解？反正愛曉相信你啦，敢若自家相信个知識啦，自家都曉知啊，像咧順利方案，佢相信樣个呢，啊，自家都曉知啊。Jadi有無咧，𠊎每啲人問應該是，這個佢答數字啦，佢相信个知識啦。啊，有啊，用个。哎。 新个東西也不會分你落電腦啊，你該，係無啦？ 哎，過了。 有落這電腦，全部幾百來个，無緊張个，全部幾百來个。 著。 Kecuali你lap自家，itu baru benar。你lap自家，katan sa HP啦，你lap自家轉个，無做个，全部會表演online个，無做，無做。 哎，著。 該無假裝頭買狗肉啊，做啊，該狗肉愛買，該个羊頭愛放啊，該狗肉愛買。 Kalau Amin Kupak gimana, Bang？該𠊎就毋知哦，tapi老實講，係講𠊎，仰講啦，打通个東西吼，tapi用相信个東西。 你無看啊，因為該電腦个錢該落發到，你要搬去哪樣啊？該我買大細个，不你落啊，該面啊，你買到嗎？ Tapi講Sonny Huang相信哦，Bang哦，Bang，Bang來講，你講啊，Bang啊，大家來，阿弟啦，來講Sonny Huang相信係有做个哦，相信哦，敢若經驗到。有个理路哦，有頭有尾哦。 哎，像𠊎毋係講壞人啊，還肩膀的，該假裝頭買狗肉，還係假買豬啊，該啲買水蛇了，操，還肩膀。 哎，著。 故所以因為相信𠊎毋會做掉，因為𠊎還過強，怎麼按人跟人家算命，人送用差啦，人送之人差人的病，𠊎都還毋會行的，還不能講騙啊，買幾百。Apalagi你到你電腦裡來先，哎喲，你莫假裝頭買狗肉啦。 哎，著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 。 𠊎媽剛才做你个生意，你都差天下背啊！哎喲，𠊎還做真裝个哦，沒改哦，全世界人相信這個哦，𠊎都還會做這樣个說你話啊。啊？莫講厲害，你都在牧師，然後走出來跟你，然後你買台幾百，你笑你啊！ 哦，你講錯个東西咯，Bang吼，也不你自家都有个經驗吧？啊，師傅。 其實無經驗，講話又講毋上話。該你係有講番話，講打下嘴啊。 Berarti該用係咯，該 就係个嘛。 係，錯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 。 你像𠊎毋係嫌人啊，這像𠊎毋係嫌人啊，你搞壞人个keyakinan啊，搞壞人个kepercayaan啊，在你這度。 哦，係，係，錯，有影啊，有影啊。 像你老海騙，𠊎面頭先打通嘴毛，你等下三馬八達嘛，你老騙人，你蠻好壞。 錯。 錯，係个無？ 你老海，你接呢，啊，我知啊，兩隻。 你講話講好啊，咩哪個咩啦？ 你啊，你啊， 還多人聽到啊。那電話卡，毋係今日先人啦嘛？屌，𠊎看到激死。 無變啊。 你想係無，係个無？ 哦，佢夢要做沖茶咩？哦，毋係做薑茶哦。 𠊎毋係激你啊，發呆啊。你講个電話有請人啦嘛無啊？ 做電話請人啦嘛，kan做薑茶，係無啦，今日做沖茶啊，seru啊。 哎呀，哎呀，錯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 。分你又愛做阿公都會請个假啦，都有分搞，分你又係人家事情啊，你蒲該蒲，該又該大聲啊。你也係無聽啊，𠊎看到分你搞電腦也係搞到無聽來个無？啊？ 係，錯。 你講，你講，你呢？我問你呢？什麼呢？Jadi呢，從一種打通七點七點厲害。人講吼，這世界吼，打通个sebenarnya啊，有啊，無用个咯。 鋪頭鬼啊 ！Kalau 係講，看你講，啊，像𠊎看你用相信，kan，maksudnya相信，kan，像个有个理路，𠊎相信人相信，kan，pasti有理。Tapi𠊎看恁多用个啊，意思有樣無樣个啊，有多。 無樣，無神無鬼，單儕擺，langsung轉行來啊，該無啊，該心肝亂啊，該叫吵相。 係，呢個啊。 看人家， 人家像一隻神啊，這還來經過天地啊，啊，還來經過天干地干啊，啊，經過天干地干啊，自家還來鬥表佢啊，哎，有來樣好啊，有事樣來啊，無事不准亂來哇。你都無事無情，你毋係講講錯了，也來來咪大雞巴，你做咪雞巴先，該無啊，該假啊。𠊎敢看啊，𠊎看穿𠊎都無呀。 Kalau 有事樣來咯，無事不能敢請啊，係个無？有事樣請，無事不能敢請啊。啊，這個經過天地啊，啊，天，有個天干个地干啊，个天干个地干啊，無啥分你咧，還毋做得下凡嘛，你犯規啊，你下鬼鬼就尋到啊，𠊎跟你講。 係。 𠊎說你講感覺毋會啊，係你像𠊎講出來，你得無哎呀？毋做得啊， 相信，相信。無人，無人敢 一隻个隻个人自家拜神个人了，分人滅壞忒過，所以人了會亂搞，因為佢全个事啦，係無？這個个个隻个人全世界分人樣搞壞啊！係。𠊎都咪講你幾擺，有樣个咁發達啊！你問𠊎怎麼online講，無就想話差到你那片，𠊎都還毋會去啊，家己人來破壞自家。啊，用咁無个用啊，哦，無个無个了，𠊎每個人拗，因為人个目珠各儕人看嘛，係無？ 係，著。 Apalagi你無事無情，langsung轉來，目珠紅紅个講啊，喂，騙你啊，咁無啊。啊，假樣頭賣狗肉，哎，你去外面頭前你轉。 會發嘛个哦，會想个哦。 𠊎一下，𠊎這下轉手，𠊎一下問你啊，你身體痛啊會來啊？你師傅封你係咪啥？你講來，你定下巴掌罵你，你騙你。 係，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 jadi自家先，哎，問你，你打咩？你打咩？ 你從哪位山頭來？你師傅係哪儕封你啊？你賣人防護機過來，你統計就賣難，你會來護機啊？你特別有隻難，你還來護機，哈？ 哎，著， 你健身有落心哦。你無一隻難生个東西，佢毋來護你。像𠊎說你黃金用無你哦，𠊎做啥話？𠊎師傅從哪位來个司機，我講，每隻山頭都有隻司機。你講來，大家買通，大家老婆買天橋，買我來。 買，接過咩？接過咩？同你講哎，同你講，接過咩？接過咩？接過咩？你坐機打土接過咩？可以食咩吼？食食啊，食咩？ 食个。無，該講啥講啥該食啦，這個係每天啊，客家包你會愛食食啊，會愛買bakso啊，先生不講。 Masa做，去做到去食bakso，食食食，欲有落來啦，係咪先？ 因為佢來bakso，因為買食啊。哎喲， 你嘛本人麼个？ 係啊，本个人看到。哎呀，該真正查清楚先，你做藥先，你會肚屎恁渴个，你上鋪頭个。啊，去買食食啊，去買買啊，啊。𠊎毋知你啥。你買蛋通過去買bakso，佮買食个，你搞麼鬼？你肚屎恁渴啊，上鋪頭个，放下來買，也係無人贏老，超下个無？啊？怕你做1000元生意，你做一隻客店，像个人來講你啊，老實講个哦，你去做做毋會。 抹布个，抹布个，抹布啊。 有抹布个啦，自家看不得看得出下肩包。啊？ 敢買面啊？你也講到啊，你也講到啊。咩，從娘你講到啊，喂，佢情形錯去哦，佢老婆有三隻，係對喂，佢老婆有九個，有九個細隻，你講樣你有咩痛，有咩心？ 該樣係信你哪信？哎喲，韓國个啊，該老婆三四隻啊，你打個嘴啊？該你知啊，朋友分做隻老婆，樣係，係𠊎做𠊎老婆會一步个啊，𠊎無騙你啊，係無？啊，自家講理，自家毋係講壞人哦。你做隻新鮮个東西，你天久地久啊，你經過風塵榜啊，你好翻來救幾千啊。在那時候分你之後，又講做人老婆，你啊，公開我，哎喲，𠊎分你買幾百師傅，你這完全打夭折欸。 其實啊，像你講个，其實啊，係好，最強个，一隻倈仔，一隻老婆，無多多啊。我都公平。 你啊，啥好？我拿按，我拿愛天啊，Hello，好啥？開口啊，你。喂，像啊，無開口欸。 像你講欸。 哈，像啊，你難講下，肩包，佢像個雞公形个多老婆欸，難講啊，肩包這個樣講欸。 樣正經，樣這樣吧。 係哇，該佢像個雞公形啊，個雞公仔啊，日日都見到佢个雞嘛，樣講，係無啦？自家樣好講啊。 該為何那樣呢？為何樣呢？ 有啊。 Apalagi你會樣啊，你會樣啊。 哦，下肩包欸，下肩包，你知道咩？𠊎毋相信咧，用隨便个啦。但係這個叔叔个啦，佢著衫褲啦，佢大身啦，佢打叔叔个，佢打鐵甲啊。Tapi你打鐵甲咧，你都尿尿咧，用你上去个。等你打咧，拉索咧，OK，你打拉索，tapi你問你都唔尿啊。你問明啊？你OK啦，你打，你曉打工，你坐咩啦？你在，你都三太子啊，macam OK啦，你曉啦。啊，你做个衫褲係咁。 𠊎毋係跟你講啊。 你打出來訓啊， 𠊎毋係跟你講啊。 啊，什麼樣？你講，莫講，什麼？ 該個還無教羊頭賣狗肉，跟人做，有無呢？ Jadi，自家， 上來講幾句話。 自家咧，像樣啊，自家曉做个，你啊，自家做樣分人看啊，做好樣分人看啊。 啊，像該打通个不在个話，你本來在个，問你啊，你係小利人無啦？ 哎，就來問啊。 有不在个話啊。啊，你係小利人無？ 我个不在先个話，先來，佢乜曉打通啊。 哎，kalau misalnya人做先生个人去，無啦，自家去行有行進个行進落去，無啦。 樣分人看，愛做好樣分人看嘛。 啊，做好樣分人看，雖然自家會按這種做你方樣啦，樣分自家。Tapi kan佢毋會講到樣不在自家嘛，係無啦？好，什麼？ 係啊，walaupun會不在，walaupun會不在，你乜做好，做好樣分人看。 啊，jadi自家啊， 你有相信自家，个有敬重自家个心，有敬重自家个心，有相信。 𠊎 慢慢啊，你樣看了就出毋對个分人家，哎喲。無事，無錢又講師傅咯，落到該面樣拗面拗面，又講來了。你也不算到肚飽，出又講會打了，哎喲，還个無。 還都曉啊。 你無來你家鄉頭買狗肉啦，在你田老呢。哎，𠊎个家鄉頭買狗肉，你都不能買食手表啊啦，𠊎買做肉樣，這個是談天啊，个無，該無也無將人來嫁到來，無啊。 有感嘛？有，人人是有感嘛？ 該生日店你轉到去，你去跟你算數啊，你阿媽你家鄉頭買狗肉，買𠊎名聲，你恁強，佢飛个火炭，你都燒死分你咯，反正。 你講，像你講啊，你講到吂死啊，你就先打得落去定karma，先做落去邊度啊？你看你一定你个定解。 犯上个生死都無來做。那麼有無是个个問題，你misalnya你爸打工啊，會傳落分你，tapi你會打用到segala macam，你咪隨你个porsi咯，係無啦？錯啊，算你講。 像你還个落海片个手續費啊，基本用卡，踩卡个手續費啊。呀，啊，比電腦做手續个難好，還真是會个較好。啊，你看我來，啊，面用，面用，面啊。 來講一啲， 啊，到處有五條。 怎樣咧？ 啊，再有廟硬个話，冤枉無啊，還个無？喂。 人家rata-rata電腦stroke tetap做手續，按小進手，做手。 好。 tetap做手電。 啊，你講話啊，開聲你講話。哎，去了。 你愛切進手續，你話進手續啊，進手續了。 哎，進手啊，个無？ 進手了，進手續，進手續了，來進手啊。 啊，進手會較好，進手會較好。 哎，你愛做手啊， 你愛做手啊，你愛做手啊，該手了比啊，該手比啊，該手了等比啊，个無？ Stroke biasa做手續，會進手。 𠊎進手啊，進手啊，進手啊。 我像你種个電，𠊎要貼藥个好啊，个無，還毋會講佢聽个無，佢毋使用卡，好啊。 咩，你有用个，用爸爸咩機个了，像樣，菜過看到有个。 哦。你行來講你聽，隔壁你講个來，你寫个來，愛聽毋聽？剛剛又無開藥分你啊，愛等你死啊。 外邊啊，講上你愛開藥分你啊，你8點來。 8點來？啊，別別。 今天開你个機咩？成日用啊。 哦，你看笑你講分人聽。哎，𠊎做个東西𠊎分親戚个聽，𠊎報个stroke个人，𠊎報个stroke，个stroke个人，該个聽到，該个曉哪用，毋係當你曉用，毋係再佢到啥話毋曉，毋係用。 講啊，講啊，講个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 ，咩好講啊？ 香命，香命尋到七開。 啊，好咧。 四隻有尋到一嘟。 啊，也有啊。 四隻有過來，咱牛頓个鐳，你兩幫擺好，咱牛頓个呀。 啊。 啊，若个香命你打包來，該木馬你搣燒个，該用个香命你放落去搣燒，搣燒个，該个油你哪推出來香命油？若小妹不然，若細妹之時，你哪落地落地，你用个鐳哪敲？你試到阿妹比了完全你敲到个筋骨等佢行。Kalau係有人曉个，你敲有個強，你个單儕敲也好，你敲佢到到啊，敲到个手了，个血了，个母肚血走出來哦。啊，你笑啊，你可以比啊，你這你敲到个小姊妹你，這个小姊妹你這，kalau曉這你用个針這燉出來這个血這你等佢出，這母血你等佢出。 有，有朋友 因為這血啊，這个滴，个血啊，這个滴肚有風啊，就你个血這行哦，毋清楚啊，𠊎跟你講。 有朋友 啊，都買會比，這樣啊。 有penyumbatan啊，吼，penyumbatan啊，吼。啊，你个病，你个病。 該香命个你，該香命个你係尋到風个啊，你無尋到怕啊，怕用錯，風香命。 你个開你分佢提，你愛開分你啊，你會聽𠊎講無？𠊎開分你啊，下金包師傅開了啊，上兩師傅開了，你下金包你提，提啊。你會聽無？你愛曉聽哦，聽真真哦，你愛曉做哦。 哎。 啊，你聽真真。 講个，講个，講个，講个。 你愛曉mengendalikan emosi，心性好好來。 Jadi，𠊎心性好誒。 心性好意思講到莫有emosi，人會罵你會該莫聽佢，人會壞壞對人，自家莫，自家愛用positif个想佢。啊，係，你平个好好，有呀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 ，係。 Jadi你這毋好心想啊，這最重要个心想毋好恁樣啊，毋好恁烈啊。無一滴一滴啊，一滴一滴就愛傷血，一滴一滴就愛傷血，無啊。Jadi你愛曉mengendalikan啊。 該車恁難學，該車恁難學，恁難學啊，佢無，恁難學啊，係。 啊，你mengendalikan這這。 變難醫咯，哎。 毋係，你講真真个，你講真真个。Jadi這來片个，jadi這每處這每個東西這，tetap有好有壞啊。你莫想佢壞，你想佢好啊。聽識無？ 過來，過來，過來。 毋係講講真真个，你莫，你 哎，我過來，過來，講起，講起，講起。 Jadi這yang penting你曉。 過來，這𠊎跟你講呢，過來𠊎還有一個下个貓，你煙呢，你曉你放个，kalau你先就愛你，你就莫搞煙。 哎，煙這個，煙這個莫， 因為你死咯，因為你死咯，在這你還能燒煙，人家平个無買哦。 Masa？無个，𠊎無，買都無了，緊啊。 酒啊，酒啊，酒啊，放一酒啊。 無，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 買無，來，來，拍水啊，拍水啊，啊。 啊，拍水 啊，拍水啊。 Asal你曉mengendalikan你emosi這，過了所你都分你弱這，你正把你就曉好啊。Tapi你係利用，你學毋到咧，你曉好啊。 你手這你係愛用个針都出血个這，你牙手指你都出血个，等佢出个補血个這，你按呢買來佢話个補血个這。因為佢有風个這度啊，佢血行好毋清楚啊，𠊎跟你講。 啊，出血，出血，出血，該頭頭啊，該都有，該有咩咧？ 你啊，會比下，這个毋妥當了，毋笑了，可能那个風又出，你會按啷聽？講你聽下个無？ 哎哇，你會啷聽，應該愛醫你好，兩儕愛醫你好，你會啷聽。 Jadi yang ingin loh, jadi你awal-awal mulanya gejala yang itu你會中風个，其實你知道嘛？你知道嘛？你講你dari awal你知道嘛？Pikir secara kita aja。 咩？來片啊，你愛曉聽真真哦，𠊎个上面講你講真真个哦。 你是，你是，我先你是講。 你也講到啊，𠊎講開轉到你看，像𠊎呢，像上面講你了，意思个廿大鄉面个，也有个。像𠊎个愛轉到你聽，你也講Tampalak會boss你啊，佢會罵你啊，自家無聽佢，自家anggap佢，啊，就用人，pokoknya anggap佢，無聽佢啦，用講，jadi，講無了。 啊。 你有無？ Jadi，該你boss你个東西咧，jadi你出手个，jadi你出手个，啊，該人家聽就會好了，過來人家聽無咧，你那個衰个無，你那太冷个，太冷个，該衰个無，太臭冷个，買無也太臭个，等於講，啊，人家就了。 Tapi memang tolak了。 無，佢心想咧啦，係你，佢心想咧啦，佢啊，啊，恁呢無。 你這路路會走个落个，佢追到尿硬啊，佢落落咪排追啊，會走个落到佢尿落到啊。就分會震動哦，追啊，下个無，你真係無意思啊，下个無。 我stroke會哦，緊東西kan，最尾緊來來東西啊，毋通都緊來來東西啊，腦筋啊。 咩？你請問佢係有贏係無贏，追用尿硬啊，个無，愛清楚啊，該你喊𠊎問，該你好來話。 該你啊，你啊，該你喊𠊎問。 毋係有贏無贏咯，係一追尿硬有贏無贏，愛去問清楚係咩？啊？對。啊？ 講啥？ Jadi聽毋到啊，有贏無贏啊，追到尿硬啊，有贏無贏啊，去問。 Itu tergantung，係你講，聽到stroke，stroke yang重个時，會可能啊。 啊， Soalnya你kan聽到該用，𠊎落gejala樣个，啊，ringan。 毋係，意思係𠊎問你，你追有硬啊，無硬啊，有硬啊， 有啊，有啊，有啊，有啊。 清楚啊。 有，有，有。 小娘，你很多人問佢，我曉講無，是啊，無就無機會交老婆啊。你講， 你聽下金包，下金包講本啊，你聽佢，你慢慢聽佢。你麼个想講啊？哦，係啊。 毋係，該毋錯啊，你很多人問啊，你很多人問，tapi你講， 哎，jadi你係騙𠊎个，jadi你係騙𠊎个，berarti你騙到你自家个，berarti你無機會哦，好，老實講，你係講緊張个話，你係無騙𠊎啊。 該毋係得你啊，得你啊，你講麼个東西得你啊？你弄啥做，你弄啥講啊呀？ 係啊，係个無？ 啊，該是， 咩？你弄啥講啊呀？你弄啥講啊呀？弄啥講啊呀？弄啥？ 咩？你無騙𠊎話，係你騙到𠊎。但是恁難知啊，係个無去騙自家，老闆你知哪無啦？因為个手錶啊。上娘你，上娘啊，上娘你setuju無啊？ 來，來。 𠊎講𠊎會啊，人了，人个病了，多多了。心想無來个病，第二食來个病啊。人个病多多啊，食來个病，心想來，心想無來个病啊。你聽，𠊎講啊，人个病多多啊，兩樣會來个啊，食來个，樣个心想會來个啊。 Bisa jadi itu hakimu. 心想食來，心想會來个，食來个，人个病係兩樣啊。 恁樣你係佢40，毋係佢小老虎都係，還你問佢係41歲無？你問佢。 你11啦，11歲吧。 還你11歲啊？哦，11歲，哦，係啊，你愛大佢啊。該係講最有硬係恁無意思啊，係个無，係个無哈。 毋係這個醫學了，毋係這個醫學了，我從你有你就那個醫學了。 雖然這會翹會無理，那個嘴都愛有硬啊，𠊎跟你講，啊。 係。 啊，都還有kesempatan itu吧，係最有硬个真正無kesempatan itu吧，你看到被辛苦頭硬，死了就啦。 啊，小聲都無，小聲都無，小聲都無用啊吼。 啊，那麼對對個人啊嘛，香港會愛到你啊，你最有硬啊，有麼意思？該佢會愛你啊？係啊。啊，人面恁小聲个無用，最有硬个用錯了。 咩？你會曉戒酒咯，係邊？你會曉戒酒啊？ 無啊，無食啊，麼都無食个哈。 咩？你會曉戒，有麼人強了？ 有那個毛病咧。 Waktu itu講你望發病，係講你知你用藥戒。 哦，該係毛病啊。 佢望發病係所有醫生希望係講你酒啊。 哦，原來你人啊，從你佢無，佢望電腦个時間。 佢望電腦病係講你个酒啊，你佢會啊。 啊，佢電腦病了咧，佢試試咯，哇，你無搞啊哈。 佢驚死啊，驚死啊。 用夾个，啊，驚啊。 毋係，毋係講驚死啊，食到無人睇啊，無人睇啊。有錢食，只有無人睇啊。 把老你有變咧，會變有機會啊。 𠊎跟你講，這食酒个人啊，這rata-rata這menyenangkan diri啊，叫無？Menyenangkan diri。啊。Jadi這佢笑了，毋係个，毋係，毋係你，毋係，makanya佢做个酒个時節就恁樣頭啊。無用，無用，食到落骨了，變到一隻酒精喎。 往擺了，𠊎前日打電話暗暗來陪妹啦，你毋愛東西無奈何啦。𠊎前日把佢你幾擺？Tapi今晡日， 你看𠊎今晡日麼个𠊎，落海今日今晡日𠊎麼个𠊎毋愛啊，酒𠊎毋愛，煙𠊎毋愛，賭𠊎毋愛，毋愛再了，全部愛享受啊！今晡日你看𠊎坐啊，天天啊，𠊎毋愛知哦。 係。 坐下肩膀。 坐啦。Tapi佢曉，特別佢曉放時間哦，曉哦。有機會曉哦。 哦，落海的，都佢轉佢買屋的，佢買的，佢有跟蹤到的，毋會哦，佢恁多改變哦，係佢運勢佢毋知啊，佢毋知啊。 Kalau佢無改變，佢乜定，乜無變了，乜無harapan了。 你啊，其實佢个咩个，你啊，其實佢个咩个強啊，係啦，係無？ 係啊。 佢个咩个強啊，係咯。 佢个咩強啊，特別佢會嚇人，佢打麻將走啦。 哎。 無變个，佢吵啊，佢吵，佢會吵，係無啦？ 你莫聽佢，你莫聽佢，你聽佢都嘛。 你話等佢，等佢个啊。 啊，將吵搞到無事啊，還是將吵啊。 哎，你看佢講，看佢講，佢講話，看到都識講話。 你本滾都笑你啊，你可能滾都係笑你無，大海。 哎，滾都等佢，滾都biasa，哎。該又買海南，那不你笑啦？該無海南上水。 啊，係个，係个，打麻將啊。講佢台灣阿姊、香港阿姊，佢向鐳還毋怕，還有講，還會多，是啊，是啊，相信。 啊，該你咪講有啊，你講有啊，本嘢，該你講有个咪好。 Kalau有點會寫寫相信个講啊。 咦呀，該咪有啊，你講啊，你講啊，你講咩講有啊，你啊，你真係講有个咧。 該係你播出來，該真个算咯。 啊？哦，makanya，makanya你講有嘛，你有啊，係無啦？ 哦，有个點會寫寫咯，你做做相信咯。啊，毋會寫寫寫。 包，還真包。 毋會寫寫，哦，用啦，有落雪啦。有落雪先會rugi講落啦。 𠊎試著問你，你terjadi到stroke之時，你个母親係入骨頭係女性頭，話係？ 唔係。看啊嘛， 你變到stroke啊， 入骨頭，入骨頭。6點零，6點零，洗了嘛？ 6點零係咪舒適哦？至少羽毛甚至毋會先有出去。大舒適，有時啊，个無？ 係啊。 6點啊？ 6點零，6點零，洗了嘛？ 至少羽毛甚至毋會先有出去老虎。哇，落山剛剛个電啊，哦，係，係个無？所以大舒適啊。 你看，該阮都講有影無？來，你看講啊，日本到，本來香港啊，這買多出去啊，講啊，出Tampalak有影無？ 無欸，無看到有komentar咧。 Tampalak講落係dibeli啊，在香港出去，佢講無？ 無欸，komentar看到欸。 有。 看到。啊，baru看到， 係咪人？係咪人？係咪人？你點到係咪人？該啥？啊，你我還騙。 2025嘛。 25，25吧，對欸。24啊，24，24啊。年零話。 24係咪人？24，24，恁像7月欸。毋會salah，7月个到啊。 7月幾日？ 7月啊，毋會salah吧？ 7月幾日，清明幾日，𠊎去看有事。哦，三個月。Berarti 7月，berarti 幾日？你電腦這時老闆發到無先有天通啊？ 有，有天通。老，cuma老，老，該時間老本錢，本錢歇到有啊，有啊。 哦，本錢 老本錢歇到有啊，有，有通。 Jadi你一下電腦，這時係擺農村電係啊？你先電？ 係話，係話，擺農村電話。 擺農村電啊？ 係啊。 你分𠊎敢做先生个人，𠊎敢投資問你个，啊，你就就毋到牛牛个。你先生咧，平時𠊎想知啊，係講你面頭先先電，𠊎差你會先先電个我咧。你一下先電，這時係你當講嘛？ 啊，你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 啊，擺農家啊。 好啊，你，啊，𠊎跟你跟毋識講，𠊎聽緊啊，你啊，𠊎跟差你了緊，OK。𠊎也毋係強差人，做麼个50-50啊，𠊎勉強个啊，OK。佢一下上這時就真痛啊，你空白弄啊。 弄手啊。 哦，OK。那下个貓啊，你看𠊎差你哪个貓啊？ 哎，差，差。 這片。 你差个，你差个，做娘娘个吧，做娘娘个吧。 做娘penasehat，下个貓做penasehat吧。 係吧？ Jadi𠊎跟你知，你个病老闆个事情發生，兩班个買書先電腦。 係，係，因為都係。 𠊎跟memang mantan。Kan sebenarnya dia hakim mau dia佢咬人咬傷過嚟，佢血尿過个電腦，佢先電腦，電腦，佢先電腦，佢無線啊，電腦只是dia佢開藥盒啊，還个貓盒啊。佢先電腦盒先啊。 都血過，血過，血，可能血藥啊，都血過，怎麼樣啊？ 你佢先電腦血高血壓傷啊，佢血壓dia行毋過了啊，因為佢血全部尿啊，佢貓尿血了了。 哦。 你去人家小春出來，𠊎去翻緊你揸个，𠊎去𠊎電腦裡能夠翻條揸到。 有分係，有分係，有分係。 真少，真少，哎，早少，早少。 早少，真少。 早少，早少，早少。 早少。 𠊎揸馬又去啊，來下个貓。 拜，OK。你小春就啦，應該炸个。 你炸嘛，那你炸嘛，來啦。 你毋炸嘛，online，hanya cobaan，毋炸嘛，online咯，coba dulu。 啊，幹咩啊？ OK，好了。哎呀。 好了啊，好了啊，好了啊。 像你這朋友機會也好，第一課去愛軟，過來你愛到olahraga。 Sama online嘛？ 啊，你愛到olahraga，過來這𠊎講你聽个藥，這你愛哪種？啊，過來，較鹹个東西你無食到，你愛到食吊家个，你到吊家吊家个，你到淡淡个東西你食到个咧。你無到食肉，你無到食鹹个鹹个東西你控制个。 無食到鹽啊，無食到鹹。 Kalau你係飯食鹹个，𠊎還救毋到你啊！你係血壓係倒轉，你難醫啊，老實講你聽啊。啊？你分𠊎說你黃了，做隻師傅，人家𠊎memang𠊎講你聽錯下个包。 你講會錯，過來𠊎又加一句咧，過來你無看你無用雞啊，該你無奶，無錢你無用雞啊，你飯無雞啊。 啊，過來你好咧，你無打雞哦，你無打雞哦。 你無用雞啊。你有無？有聽無？有聽你就好啊，你有聽你無好啊。 該多久無啊？時間沒到都無去打雞哇。 啊，樣都好啊，每個人好都有去打樣个啦，樣樣無樣个啦。 該年人啊，年人个話，無年沒到，多久多久啊？ 你个練你个蠻好去，樣每個人好都有去打樣个啦。 耶，朋友會出去看，做麼事幹麼去，完啦。 無，壞樣，壞樣嘛， 你去看了，到你去看了，你心肝ada maunya，到尾你會話毋聽你樣个嘛，你。 話，該佢上你隻，上博个隻四個，生有老公啊，老公kiri kanan嘛，佢話，係無啦？ 係哇？你看那老海，人真个死都很老海啊，無變人家夾个，感覺拗手你，等於無行。 你去無堵，你有看啊，看，該你朋友問你，會隻國強，你講啊，你有講一啲啊，你咩打嘴啊？ 係吧？ 你釣五個人，釣五個人。Tapi你聽說你講起，無必要，有好啊。 毋係算你黃了，無有教壞人啊！今晡日了，你愛拜見𠊎了，你个師傅了啊！還未識啊个啊，該𠊎處罰咯啊！ 係哇，識个師傅个，沒有。用4萬紅包。 師傅，你拿咩算你黃个啊？阮本人還無識師傅啊！ 你係叫阮錯咗你嘛？ 你錯咗你啊，你識師傅啊？ 係哇。該師傅啊，山了講到啊， 你識啊，你師傅。 你師傅， 拜見啊，你師傅哦。 救人啊，師傅啊，等你救人了嘛。 係哇？ 你燒到燒到，叫你个師傅。 Tapi還吂燒夠啊，係無？還吂燒夠呢。 係啊。還吂。啊，還單人樣燒25%啊。 你係燒个下个叫落海邊啊嘛？你無燒來，你講燒啊。 落海邊你燒𠊎𠊎咪？哪來啊？ 恁多人會無人上？ 無人上。 我還masih ada mancing个，無mancing，無mancing，乜無了。 我頭先你講个，你無力，你有力無啦？你力有無啦？你啊？ 有个。 頭先你別講無力啦。 該等你無力，係無啦？你上小 下個無个，𠊎同你講咧，下個無个小妹咧，涼涼，老人家老同樣啊，沒有有消息啊，下個無。 咁咪咩？一五難啫啦。 啊。 無个，你當下講个話，對你點，對你未講啊，你無力你講啊。 𠊎22話，22啊，22，等你唱打巴拉，你未有有啊，反正你講啊。 你聽佢講，喂，你當下講，你當下擺个電子人嘛吼。下肩包，下肩包，往擺𠊎打通知書了，該人家行山嘛，算命𠊎少咗，這一生人兩兩你也打毋會啊，下肩包。毋會啊。 哎，該有師傅，有師傅，講就讓。 啊，你行𠊎毋會哦，𠊎少咗毋會用量哦，係往擺長一樣人人講無，老有平，老有不往平。 佢講話時，像你內面講話時，恁多片个話，有無忠實話？佢單儕講你會咧，佢單儕意思講毋好講，意思咯講佢講你講佢強。話到佢一講你，佢講啊，你站巴拉佢講，有麼打佢贏，用這個 construct，這個無力，佢講啊，打佢贏你啊，佢講話講佢有力个話，你想你講話想你先用來邊？ 有力，有多少力啊？佢冇做嘛，冇按 佢講你會咧，你來學啦，跟學啦，你講用，你講用會毋好，無就無。 你行𠊎試問你咯，係你還有跟人細伙聯絡無來？ 啊？咩啊？ 你還有跟人細伙聯絡無？還有跟人細伙聯絡無？ 有啦，有啦，有啦。 你老婆無聯絡，tapi細伙有聯絡了。 係哇，係哇，係哇。 咩，你無打問細伙，但你問佢為人打波無得哦。 下肩包𠊎做隻師傅，無當然樣問人咯，下肩包，啊，都香港以前啊。 毋會，毋會，該話這个會，該你是講manusia。 哎，毋會哦。哎，毋會問哦，你，𠊎毋做作樣問啊，你問做得啦。 𠊎應該， 講上來講，上來講。啊，講上來講，毋會absen，講上來講，毋會absen。 對，thank you。啊，thank you。 啊，還有得搶的。你个absen，你上。你也無買藥了不？有了呗？ 啊？因為 有了。哦， 你是來邊个？我來，我是來哦。 做麼个你个話有無？ 啊？𠊎memang我在開始做工了。 哎，你來邊啊？ 哎，你个啊？ 哎，𠊎有在開始做工了。 你愛喊麼个你个啊？ 好啥？ 愛喊Tampalak，但有你个啊，Tampalak。 有人講到愛喊Tampalak，有你个，也蠻認真啊。 哎吧，但有你話，Tampalak但有你个。 哦。 你啊，你基本上當時，師傅打到燒你啊，每日个Tampalak想燒，Tampalak你哈，當時你基本，𠊎講，𠊎講，毋會聽。你啊，師傅打到想愛講你，還會聽。 你个Tampalak nggak bisa selesai-selesai哦，都咪被很樣講哦，都咪是哦。 啊，佢無聽佢，佢打包聽，佢抄抄麼个，抄來去啦。 該Tampalak食飽都無做麼个，佢日日佢都該日戰啊，日戰佢樣个嘛，佢食飽佢都戰啊，佢都啊。大家陳雲輝啊，佢兩隻創業都該戰公司啊，香港阿姐啊，該尤利旺啊，係啊，係咪係咪？愛你愛你旺啊！ 愛你旺旺，愛你旺啊！ 啊，該樣多隻佢都來戰个啊，該都緊戰个東西啊，mana有selesai，都nggak bisa selesai，kapan-kapan nggak bisa selesai。啊？ 你戰戰你戰你戰你話，不佢話，係無啦？ 該都𠊎有得bosan bosan咯啊，該都無打，當當个拗个啊，該陳雲輝啊，Tampalak啊。啊？Kapan ada selesai, kapan nggak bisa selesai masalah itu? 你們有selesai，愛像阿師傅去个，到langsung都你到都打哦，你買啦。 啊，itu baru selesai, selesai. 啊，打你我selesai我去啦。 你二到個Tampalak有，但因為抄，轉頭佢又抄到你抄啊。你个國家足球，你个 去到靠啊，戰啊，打嘛打啊，啊？ 今日你 啊，係來少數走啊。 今日你啊，從你个堅持，用啥堅持？你無看啊？今日你啊？ 哎，𠊎都無講牽手啊，一喊對就殺哦，殺你殺你，樣个打 有人有人，係。 你看𠊎騙無？啊，你看過無啊？𠊎啊，殺的啊。 啊。 是真正，心臟縮个啦，哎呀，會飛个縮个啊。 𠊎師傅哦，𠊎係喊佢師傅啊，你講到過來。𠊎都最敢打个人話，𠊎還喊佢師傅啊，阿金寶。阿金寶喂，𠊎都最敢打个人話，𠊎還喊佢師傅喎。 毋係了。 啊，講到根本就還係𠊎師傅啊，佢吂識講𠊎說你話啊，你們有樣無啊？ 哎喲。 啊，講到最敢打人个，𠊎錢換忒个東西啊，你愛想哦。因為啊， 哎，你个師傅打到，兩儕無講生死个，打就打个。 係啊，打就打，佢根本跟你拗啊，拗个買東西啊，佢个都跟啊，現在幫个佢啊。哎，來，接接咩，再接接掉，你再接接咩，佢个都跟啊，現在。 這個毋係有拗，這個男人拗啊嘴啊，佢都就死話。 哎，係啊，係啊。 哎，上警察就上警察。這個男人呢，拗到個番婆人樣啊，無生死，你拗到小做咩樣，笨笨。特別番婆人這個毋係有自家拗，毋係有自家吵，就輸啊，有的。 哎。 啊，你搞番婆人拗會最硬，你坐背贏哦，贏。Apalagi打這個，這個坐背打，打你這個走啊，有的。係啊，係無？ 對。該咩，我買个番婆人會自家對手啊，自家對手買。 哦，毋係自家對手。該打番婆人个人家都，該打番婆人个人家都會著拳，係無？ 哎。 故所以這政府這有perlindungan bapak dan 有perlindungan ibu dan perempuan dan anak, karena inilah. Ini kan有perlindungan bapak kan, tak ada kan?佢lemah,佢lemah吼, perempuan tu lemah. Makanya dilindungi. 像𠊎本人樣啊，𠊎masalah樣啊，𠊎打番婆人，pasti𠊎salah，係無？Pasti𠊎落差落去。 啊，你完全你無salah。 Salah。 Salah啦。 係哪儕唱，係哪儕曉唱啊？有啊啦，个安歌个，無安歌啊，係無？ 無安歌哎。 做麼个男人來，人家遲早飛走个咯。你係你問來片啊，來片你坐，你打個老婆，我問你啊，善良。善良哎。 OK，來片，來。毋係來片，𠊎問你，你識打過人老婆無？來片，你講好个哈？有影無影？ 識無識無識。 𠊎係看到人家先生先無去被打老婆个呢，識嗎？ 吂識話，吂識話，吂識話。 你問，你敢照過無來片？ 啊？ 你敢照過無？ 毋係講照過，佮阿公相追𠊎都敢敢哦。 哦。 照天敢敢啊，毋係講照過，照天啊，一直敢無都無啊。 相信，相信，相信來片。喂，相信，你對𠊎相信無？哎，善良哎。你對𠊎相信無？佢識打過老婆，因為佢老婆惡个啊。就幫你打。 你多問，你問佢今日，哎，還是無把你多問叫你，佢分佢老婆打。 你敢買買啦？該這個係佢老婆个人啊，佢老婆啊。你得等𠊎講佢老婆講，哦，因為𠊎去自己回這咧，𠊎分佢老婆無去咧。𠊎分佢老婆無去咧。係哇？𠊎分你，𠊎，因為佢老婆cemburu啊，cemburu又放你咧，𠊎放你去哇。Jadi分佢老婆知道咧，聽𠊎番婆人聲啊咧，𠊎肯定無落去係哇。你咪驚係嘛？係嘛？係嘛？來片， 有影無影來片，有影無影，啊？ 有影無影？ 有有無無啊，無騙人。 有，哎，該有有影講有影話，有咩講無影啦？該上哪有誒？ 啊，𠊎講會騙啊，有影。 啊，這個恁樣錯，來發育到有頭啊，佢無啊，有頭有尾啊，啊，有尾香草啊，有多強啊？有有講有有笑啊。Banyak yang 中央聽到有歡喜。 係無啦，佢對老公係無啦，係無啦，佢阿公那隻佢可以，分佢老婆載不，原來你想一下，嘿，佢老婆不好哦。 哎，小皮條。 去學呀，去學呀，你喜歡的話，小皮。 你老婆， 哎呀，想下你家講。是，自家都要做隻男子人，來番婆人毋好，都要自家都坐在我養下个貓，你就還望下个貓。 哎，好。 啊，該無意思啊，你為到該家庭都無意思啊，你就係無？ 哎。 這時間就11點零了咧，特別毋怕了，拍下啫。 上娘， 講笑話，無愛。 上娘， 哎。 上娘，像來賓去，像來賓个老婆去來賓啥了哇，每個老婆啥了哇，像你去跟你老婆啥啦。 𠊎也無講𠊎錯，就話佢無，mungkin𠊎又會有salah，就話佢無。兩班𠊎會有salah下佢無，𠊎因為𠊎个事情，就𠊎樣知啊下佢無。 哎，kalau你講𠊎知，無講𠊎知得呐。 Karena自家做一隻家族啊，這樣最重要，自家个家庭啊，這樣自家這樣，毋好講，一儕東一儕西最重要，係無？ 係， 係講自家一儕東一儕西，這比方講，往擺个跟遠遠轉啊，無較。 係。 Karena𠊎醫病，甲人家醫病，𠊎老婆就運動過去都咯。Jadi自家這點離開自家个家庭啊，這變到一隻生疏，你知道係無？係無？ Banyak yang kena bunyinya blok. Nah. Akun Lohai. 係啊。 你也自家个家庭，你自家來無掌好，你愛兩班來自家樣曉，為準一隻家庭自家曉掌好。你个單儕掌，你个家庭都掌好了，乜你又掌你自家个是本人，佢都。 係。 最重要，就莫到分開哦，kalau自家一儕東一儕西，這个變心變鬼，都千萬容易啊，自家掌毋到了啊。 係。會窮啊哦。 這𠊎是sebenarnya，這𠊎是咩ekonomi bukan tidak cukup啊，下个無𠊎ekonomi是恁lancar啊。該錢𠊎換過，𠊎差𠊎換過新个，你跟住看下个無，結果被買啊啦，錢幾啦。 你開下杯店，帶我你們錢來吧。 啊，𠊎ekonomi是lancar啊，𠊎跟你講啊，cuma个𠊎知道，哦，恁樣个事看哦，對哦。佢無hargai自家一隻个老公了，就無意思了。Otomatis這個所以𠊎會走mundur diri，lebih baik𠊎nyerah diri daripada𠊎 bertengkar。Itulah masalahnya。 哎。過來都有啦，過來你無錢了啦，你無錢啦，無錢啦。 啊？ 無錢。 Kan main-main lah, hakim mau kalau dalam keluarga begitu banyak masalah. Kalau di自家dia anggap毋係佢，毋係佢老公yang begitu，恁難一隻家庭啊，緊張難。 Kalau你交janda的話，janda佢都恁有經驗啊，蠻高个。你交老婆的啊？ 交janda係愛看janda吧？交janda愛看janda，kalau佢老公死，該个janda的，itu dia看可以啊。Kalau佢dia那麼老公，該个你都無奈何个啊，係無？ 哎。 Kalau佢老公死，該个itu dia memang fakta啦，該你可以。Kalau佢老公dia那無奈，老本麒麟本是用抬來抬去，該你無搞啊，係無？咁危險啊！ 哎。哦。 佢咧，炸雞走紅都用呢，這下个無轉有，因為煩个事，過到該你無惹个啊，係無？但係个人家經驗，無得𠊎跟你講啦。 你講个著，講到第二呢，講到教我人來咧，佢有一隻咪吼，有一隻cinta pertama樣个咧，jadi佢有樣幫你想你啊，你聽見無？ Udah biasa gitu, tinggalin。 Nah，你講佢老公會死樣，你教佢樣啊，佢老公死，你教佢，kan佢有cinta pertama了，係無啦？你kan cinta kedua。樣般你，樣般啊，樣般你有个親，樣般來對，真實對你樣个啦。 Kalau kau你教人家，𠊎跟你講，个resiko juga ancung个話，个包你愛本事定个話。 你係咪來講？ 這慢慢啊，佢知道這無甘無鹹酸苦辣，佢要退休分你定啊，你本事定無？ 毋使講，意思暗中你定beban樣哈？ 啊。這下啥機器還个無聽𠊎个聲个？ 啊，講啊。 Hello。哎，上來有無講話？上來了沒？Boss，老阿伯無講話啊，boss。喂。老阿伯無講話，係袂害錯樣啊？哦，無講話害錯呀了，你小弟啊。小弟無落得阿婆啦，阿婆無見人了落去坐啊。哎，無上網啊，你有啥上網對𠊎去坐下个無？ 哎，坐。你講你交我老婆啊？怎樣？你最愛人啊？Tiba-tiba你老婆最愛人死咯？死了你敢分交過，交第二隻無你啊？你樣般啊？係無啦？Tetap你心肚有，毋會1000%對佢啊？ 你還來生，該都毋要講1000%相信了還个無？恁難啊！你還會認識17歲，會18歲，會20歲，𠊎毋要相信佢還个無？毋要。你最會講到死啊！𠊎真裝做你老婆，𠊎真裝愛你，真裝惜你。你用愛會sementara你還過來講，你無愛面對人你講，𠊎毋要相信啊，个無？ 你要相信佢，或者你用咯，有隻頭嘛先。 那，你還會嫁到17歲啊？哎，說你還過講𠊎一條心對你，你用愛會你毋係講分𠊎聽，你睡目睡正覺个，先你無吂睡目，先講分𠊎聽，𠊎毋相信。你知係無下个無？ 你講你幾擺，曉著曉毋著个話，可能講你東西，講講你話自己講你東西有硬話有硬，該你tetap毋著咯，tetap你都曉terima，kalau係硬去啊。 哎，你騙。 Kalau係佢恁樣講你硬啊，係話好啊，該就硬了啊，這樣就好啊，麼个都係了啊。 毋係，kalau𠊎知道咧，你講𠊎硬，𠊎硬，樣咧𠊎有个又無麼硬啦，就講𠊎相信𠊎硬个，相信。 毋係，kalau 係有硬啊。下肩包咧。下肩包你企圖咧，你無來過，𠊎又行一啲啊，一啲，俾𠊎啲啲分行啊，下肩包。 𠊎講咗係喂。 你每天呢，在下肩包，聽下个聲哎。 啊，你毋記得？ 你好，你好哎，你喊你到77歲，你再過講啊，daripada你到人的。 啊，點麼人真下肩包，你請問哪个？ 啊，karena係講17歲，妹仔咧，佢還mengenalkan cinta。 好啊，你好。 Kalau係你到人的咧，kalau係你到人的咧，做麼个啊？佢tanggung jawab udah banyak。佢udah tilu了。Di dunia了。 啊，下肩包你講，哎，哪个下肩包？ 係你到妹仔咧啊，佢感到你cinta。Memang dia ke depannya yang pan yang pan hin. Tapi kan妹仔juga，你看妹仔juga哦。 呀，你係播下个起來，攞地行下去咯。下去貓，講下背，講下背，講下背。講你講你一萬頭先。Jadi， 𠊎講緊老海啊，都買緊，你出个夾下，个夾下又買毋死啊。我先條件个夾下。羅海。 羅海啊。 𠊎同你講羅海，每天呢，每天羅海吊頸吊毋死，你相信無呢？ 係，吊頸吊毋死。你小姐。 麼个吊頸吊死啊？麼个吊頸吊死啊？都買羅海吊頸吊毋死啊，係無？ 佢無頸啊，佢無頸啊。 拍腳啊， 無頸，無頸，出出去。 無頸，拍腳啊，拍腳啊。 羅海吊頸吊毋死，哎喲，恁神奇啊！ 可是你食酒係麼个呢？吼？ 𠊎無食酒，𠊎講古啊。 啊，你講妹仔个啫，𠊎如果你講妹仔，你咪當當藥恁多啊？ 所以話，所以話，不要妹仔，你來。 哎，恁煩啊，等下摸摸啊。 哦，啊，這種个好，那種个好，那哈哈，感覺我才有打電話就，分你這種个話好，啊，就沒送哦，那哈，朋友講沒送哦，剛才送啊，都這種个啊。 該你上上愛講上幾杯啊，摸摸。 哎呀，還好，還好，啊，金包無吹湯啊。 啊，金包食了啊。 無，講个。 啊，金包啊，買眼鏡啊，金包都買電器廣告，買幾年個，講个daripada janda，買這些啊。 買錢嘛，買錢嘛，有嘛，有經驗，佢徹底有徹底錢，佢毋會錢，毋會偷人錢，像番婆人有經驗，佢恁錢了。 哎，著。 哦，食恁多鹽了。 哦，著。Apalagi有細貨，佢，你有細貨，你曉打工个無？打工，哎，係咩？你該，你買paket哇，買一隻，你有得三隻兜啊，你有得兩隻兜啊。該你係無？你係个付个 哦，係，你訂，你訂个paket啊，你都訂死哦，下個無搞，係， 你想真真啊，你夠人了啊。你隻paket啊，你都想啊，你一隻paket啊，你分佢讀書的，你paling到SMA咯。 我本來訂一paket啊，下個無出問題。 你講，毋係，你講，佢有个，佢錢無用問題對你啊，夠人啊。你袂叫cinta pertama人啊，有個cinta kali人啊。 又係恁樣形啊，又恁樣形啊，著，著你講个無salah。係講佢cerai mati咧，佢pasti都還會想到咧，佢bisa banding-bandingkan啊咧，啥妹，妹用來摘，妹毋會摘呢，一樣樣，佢pasti banding-bandingkan。Dulu𠊎老公無恁樣啊，dulu𠊎老婆無恁樣形啊，佢都pasti begitu。 係哇？ Jadi，佢清楚妹丁姐姐係janda atau gimana？𠊎 無清楚。妹仔話，妹仔話，無pusing，妹仔無pusing，你paling你出問題。 毋係，𠊎問你啊，你啊，係janda。 你問你，你問你啊，你啊，佢講你係。 𠊎係janda，paket四隻哦。 啊，因為係janda，因為個對嘛。 啊。 慢慢啦，佢cerita你知咯，佢經驗咯。 我係，我係啦，經驗嘛，係个，冇，因為自家聽个，係。 該係咩，該係咩，𠊎，kalau𠊎無做到恁樣，𠊎就講有感覺，you know？ 哎。 毋係，買眼鏡你會電腦janda，你毋講，𠊎都查聽話，𠊎想mengerti keadaan janda話，係無啦，𠊎kan毋知。Kenapa janda begitu? Gitu loh. Karena佢ekonomi吧。 哦，哎呀， 啊，今下，今下佢教你啊，所以講，𠊎有一隻倈啊，到一隻妹啊。啊，係無啦，pasti𠊎教你，𠊎juga愛harapkan你，你曉bantu𠊎兜哦，樣形咯。 哎。 Gitu。 你有bantu佢，還過忙咯。 係𠊎教你咧，𠊎係愛喊佢terima𠊎apa adanya哇，毋係𠊎愛terima佢apa adanya。Karena𠊎paket恁多啊。 哎喲，衝啊咧！ Tapi你會講，你會講教佢，你paket恁多，你會教佢，你錢也無100%个就對佢啊，因為你跟你老公跟隔離你了，你tetap會過有錢對你老公，對你老公會使。 𠊎電腦裡貼藥咧，𠊎搶啊頭那，從上頭下，佢無个paket恁多咧，你看哪裡？ 哎。 𠊎講你聽，自家的啊，自家每隻人都有masa lalu人啊的啊，每隻人都有，tapi tergantung你單儕曉，該你單儕該个種無啊？像緊還樣啊，你看。 老闆，你無想過大兵上來講，老闆上來講，老闆，你還帶48個，你乜可以啊，上來講，無點點。無大兵上來講，老闆。你還說你講啊，根本也做得上了，你還去無幾個了。 你這像你帶，你應該講你聽啊，應該講你毋會pusing个，你講毋會知啊，這路還毋會pusing無？你modal pertama doang udah。Kalau你係講janda，你 menurut Menurut Hakim Bau gimana? Menurut Hakim Bau? 係啦，講毋會知個樣啦，janda你恁多，恁多，恁多樣个啊，自家擔當啊。 Kalau你 擔當呢。 你係講janda，該janda用ini dia，哦，𠊎知你keadaan。你bisa kayak gini，janda就做事啊，ya kan？大家就做事，恁樣都好。Tapi像樣形个啦，rata-rata个，係janda个，佢坐到愛來在个曉bantu佢。 Tapi kalau𠊎講𠊎認識這隻人了，Hakim Bau欸，Hakim Bau，𠊎認識這隻人了。Tapi𠊎問就你有个認識欸，都可以無，Hakim Bau？ 有麼人？ 喂，喂，喂，喂。 喂，喂。 你毋會salah，你自然係jalan个用啊，jalan今仔日你煞忒到哈？ 係吧？ 你開salon啊？係毋會salah，係無咪？ 係吧？ 哦，係，好辦得。 毋係，你也毋會聽來消息落去。 你毋會知，你毋會知，𠊎無有師傅啊。 你啊，垃圾師傅啊！ 你班 你啊，垃圾師傅啊！ 係無？你係無？ 你啊，垃圾師傅啊，當上个拜師傅啊，阿生个拜你都知啊。 𠊎問到錯欸，你也毋會定，你也毋會定，你毋會salah欸，自然係个忒到欸。 該毋錯啊，你問到錯啊，該毋錯了啊，該毋錯啊。 你問到錯，你都夾巴夾巴，會哭到，會囥到，你班 啊，你都知啊，該毋salah。 你毋係用講話，你个啥意思？你可以毋係用講話啦，你啦。 該kenyataan呢？ 𠊎講啊，kenyataan呢，哦。 係哇？ 哦，你講你都夾巴，你講你都夾巴，會囥到，你係丟啊，係買水囥到，鹹水、湯水啊，你分明哦。 有樣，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 有樣。 先說你問你以為知你有師傅就个啊，毋係知你夾巴師傅會salah咩？你當算夾巴呀，該會salah咩？ 係哇？ 啊，係，係，係，毋係salah，毋係salah。Yang penting，yang penting，𠊎算來錯都錯啊，𠊎算來錯啊，你以為知，但你問 準，準。 這講你錯啊，你準。 你啊，你都夾巴會囥到，鹹水、湯水囥到，你正辦你知哦，看佢會知水，會知你跟知。 啊。你jadi OK，OK，OK，你lanjutkan，你lanjutkan，你lanjutkan啊，你lanjutkan啊，好無啊？ 你夾巴師傅啊。來，變大夾巴師傅啊。 你lanjutkan咯，lanjutkan咯，好無啊？lanjutkan啦，lanjutkan啦。 毋係，這種係學Tampalak知，𠊎你學托機學打通，𠊎个特別大夾巴師傅啊，來變。 哦，你好，做你好，做你好，做你好。哦，OK，lanjut个，lanjut个，lanjut个，lanjut，講个，講个。 Tapi用个Tampalak係輸落海夾巴啊，落海夾巴係個大啊，無變。 你真說你真無講笑事，你講你二咯，不要真真的你會講个樣，你是問你个人，你講。 哦，𠊎毋會講，𠊎个人就係你聽下个咯。 𠊎个人無你摸到哦，該你會點知嘛？ 毋係，因為啊，你近近个，你啊，佢還有聽了嘛，你知道該个，哦，你心情我較淡个哦，毋係吹哦，𠊎講啊，難得下个無？ 就係。 Jadi恁樣啦， 無，自家無去。 啦，tergantung你啦，愛尋樣般形个啦。Jadi你尋係。 該𠊎做人該，𠊎跟自家講，𠊎做人跟朋友八字，你係𠊎个，自家做朋友了，你跟毋會做麼个，錯係無？ 錯，錯。 啊，因為若个歲數還少，𠊎都要做一隻人了，毋會merusak若个masa depan啊，你知係無係無？ 哎。 啊，你問我，𠊎問觀音娘，問你係若觀音無？你有尋幸福，𠊎有愛到你。 哎，啥，哎，阿妹，阿妹，往擺𠊎係若个剪毛人記得𠊎啊？ 毋記得咯。 你毋會salah，你笑嘛啊？你講你个直接講一啲啊？ 哎，沒，沒事，沒事。 你笑嘛啊？ 笑容。 笑容笑嘛？ 笑容。 你無怕生人，你無怕生人，話佢笑容，笑容，無怕生人，你怕，你怕，你不得人啊？毋係別人望擺𠊎食該个錢無，jadi記得咧，知道啊？ 就算你都講，佢个講佢笑容啊，你別个笑嘛，佢又問你生笑，剛才都喊个咩情形？ 毋係，毋係，樣講，毋係樣講啊。 毋係，你講佢笑容啊，毋係罵啊，你係毋係罵啊？ 毋係好，毋係好，毋係好，berarti𠊎个用咯，你salah係咯，真會恁久無遇到啊。 你講啊呀，有人出你，有人學分你聽，你都解脫，樣人為个這樣會難啊。 係我啦。 Jadi老海，你也會答哪老海？ 𠊎Bogor啊。 𠊎講一句，阿妹聽啊，有人出佢啊，人識你啊。 Bogor啦，係Bogor啦，係Bogor啦，係Bogor啦，你先係Bogor啦。 Jadi佢講， 哦，係Bogor咧，係Bogor咧，這兩時毋會講呢。 係啊，係Bogor啊。 Jadi有人咧出頭啊， 係Bogor咧，這兩時也毋會講啊。 對啊。 馬上，馬上，馬上出來，馬上出來哇！有來哦，騙出來，騙出來，來！哎，騙出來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 ，來！啊，那你無騙出來，你無當騙出來你啊！你無當騙出來，你打卡通啊，你打卡通啊，來！啊，出你啊，來來來來來，出你啊！還敢出你嗎？你打卡通，你無笑你，你打卡通啊，你打卡通啊，你無笑你啊，你啊！哎，無笑你啊，打卡通啊，無笑你哦！打卡通啊，你打卡通啊，喂喂喂喂喂，打卡通啊，你那騙出工啊，騙出工啊，你啊！ 對啊。 無想啊，啊，你毋係想拗个地方，毋係想吵个地方。Kalau你都係想吵，你都係都係想吵个咋。 有講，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 有講。 清楚啊。因為𠊎啊，你自家啲，愛自家心肝意願來發，毋係想吵，有得。清楚，莫講想吵啦，恁無吵。 吵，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 吵。 Kalau你到底對𠊎啊，你到底對𠊎，無到拗。 你死你，毋理那个，佢尋𠊎啊，毋知道買佢白切到，知道啊？要打巴拉的啊，打巴拉白切啊，我問你啊，該次買，𠊎去買無好食了呀，𠊎去到， 莫講是非，莫講是非，莫講是非，莫講是非。 OK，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 食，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 食。 阮講啊，彼陣呢？ 你到底對𠊎，你到底對𠊎，無到拗，你到底對𠊎，OK？ 阮講啊，彼妹仔，妹仔，妹仔。 啊，講妹仔啊，講妹仔啊，啦，啊哈。 你愛想吵，恁煩个人咯。 Jadi今下你想愛交麼个呢？所以講愛交妹仔，係交janda，係愛交有paket个呢？ 𠊎嘛，該𠊎都無想，全部人𠊎想啊，鐳先簽落來先，正來打算，OK？ 𠊎，該簽毋到先啊，該簽毋到先啊，你咪搞。 簽毋到，簽毋到，正毋打算嘛，該𠊎無打算，jadi𠊎無打算啊，𠊎先簽鐳。 咩意思？鐳係簽無無先啊，該有麼个啊？你咪搞。 鐳無簽無，無咪照簽，照簽，照簽，簽無幾久。 𠊎看你會交三隻老婆誒。 人家一隻都難處理，分你講到三隻buat apa？你話到𠊎，你話到𠊎豬哥个嘛，也千萬多，一隻都難處理到根本。 毋係，豬哥係佢大眾了，你係毋係豬哥了？ 無，上年你係無交老婆過多多。咩講無交老婆過多多啊？你係想無養過條還恁多啊？分準了呀。 Tampalak毋係上來上吵啊，Tampalak恁無意思吧？𠊎這攏家人擺酒啊，佢都沙班搞笑啊，毋毋毋。呀，kalau你係想吵，你去也落去去就揾吵啊呀，你 莫吵啊，Tampalak哥，唱歌呀，Tampalak哥，佢唱歌好聽。 無意思，自家露面啊，吵咪再吵，吵一咩樣啊？無都吵，你看𠊎在聽，無𠊎麼个𠊎都毋會聽，𠊎都在無樣。你落沙拉攏啊，你也想吵个。落去你嗨下先落去，OK，啊嗨，嗨睡目，該下毋會咬个生死，𠊎笑錢無頭。呀，啊你嗨你嗨，𠊎毋識嗨，你想恁久啊？毋係𠊎喊佢嗨咯，𠊎喊佢嗨，毋會想吵个啫。自家吵到無意思，自家全沒有贏啊！吵，係𠊎吵全都好吵啊，該吵到都無意思个東西啊！然後來， 你講你， 過嚟自家都老了啊！自家 你講你吵到你講你幾擺你本分分人聽到啊，都毋會再聽到，反正佢會現實啦。該咩咩啊，你麼意思用抄？ 還係你風扇都緊下咧，你多水風扇都緊下，做你好。 𠊎乜masalah，𠊎風扇， 哎，對人去哦，𠊎無騙你哦，𠊎四天對人去啊，對你啊，對到啊，對到緊下。 啊，你問佢下个無，買眼鏡買點對𠊎下个無？ 買眼鏡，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 你會天天對佢。 𠊎愛看該片啊，該片。 眼鏡。 該，𠊎愛看該片啊，該片真多種有趣味啊。 哦，該看該片。 根本就該間無做片了，你都買買，還得人對个樣个呢。 沒，你， 真著啦，𠊎對你來看啦，你拿買，𠊎做嘛，𠊎買還無買。 你問佢啊，你講你kalau𠊎做藍帶，你敢看無？你問佢，𠊎做藍帶片，你敢看無？你講。 看下去啦，看下去啦，無就無看下去，看下去啦。 哎，係个無，𠊎做藍帶一樣个看啊。 看下去咯。 哎。𠊎係做藍帶，係真正个藍帶哦，𠊎係無做假个藍帶哦。 該買咩啊？該masak喊你做假假个藍帶。 啊，𠊎个帶咧，𠊎做个藍色个咧，𠊎做个藍色个帶啊。當然會按照藍帶哦，還緊包哦，慢慢講到哈。 𠊎都毋知啊。𠊎這種𠊎都毋知啊。 係啊，係，係，啥按出來會按照藍帶啊，樣啊，還緊包。 毋知啊。 藍帶咯，毋通講啊，出藍帶人就知啊，按先知哦。哎，開藍帶有這種，你阿媽，哎，麼个帶藍色个，係咪藍帶？ Oke, mau oke, mau katanya blue gitu, blue. Jadi人家有講，咩講藍个了。 Blue，blue个， 哦，blue。 喂，咩藍？ Blue啊，blue啊。該種个啊，一定啊。Jadi你講咩講藍帶了？ Blue咩藍啊，咩藍？ 該，𠊎直接問你下，該無佢講个色係哪，色itu apa哪？係bahasa Inggris無哪？ 係。Bahasa Inggris哪？ 啊，哦，bahasa Inggris色。 係。 有人講開色片，有人講開藍帶。 啊，係terlalu formal。 Tapi色kan kok kasar，kalau藍kan kok halus，色，色itu，色itu啊。Atau ek先啊，ek佢講itu啊，下个無，佢ek佢講itu啊，kasar話咩？意思講色啊。 Ek佢來，ek佢來性格了，佢意思毋會講到angka了，像S A个ek kan，佢ek佢个angka來性格了。 哦，begitu。 佢乜來性格啦，哎啊，講色咩哎啊。 你隻按到林冲，林沖个，到尾尾無開聲，開聲啊？Hello？上來無開聲个。 該𠊎乜講你啊，你好，𠊎講你隔離𠊎老妹，你記得了？ 若不𠊎會隔離若老妹啊，會走來。 你記得了吧？𠊎佮你講你，你記得了。 𠊎mana曉得恁記得的。 𠊎識你的，先𠊎老妹講𠊎聽啊，makanya𠊎會該種，樣會曉得呢。 啊，佢幫你去接門啊，佢當咪个老妹會suka到𠊎啊，會走下來。 𠊎先知會走下來吧。Cuman𠊎知佢佮𠊎講个樣啊，啊，𠊎乜知無？啊，會走，無說你好啊，都，啊，現在𠊎知你了啊。啊，gitu。 𠊎都毋識若老妹，兩百年來講，masa若老妹會suka到𠊎，𠊎都明。 所以你好，𠊎你話對對，你搞Facebook啊，搞Facebook，你佮佢認識的啊，dulu你前年itu juga，mau itu juga，前年𠊎，makanya𠊎 sering lihat kamu。 Emang𠊎識个若老妹chatting到你个个咪？ 打電啊，打電前呢，就毋 chatting 到了啊，𠊎真真个。 𠊎真正penasaran若老妹啊，會在是，𠊎都毋知。 哦，了啦，恁久啦，恁久了，該幾十年咯。今下，該你係有心个時啊，𠊎乜講你聽了啊，係你尋paket，你乜愛知咯，愛攝攝哦。 𠊎識尋paket，𠊎驚死講𠊎尋paket。 無，𠊎意思啊， 𠊎電腦paket啊，也都加我。啊，你係尋paket，atau係尋janda，janda無細伙个，atau係你尋妹仔个樣，tapi𠊎dukung你係尋妹仔个樣咯。 你喊𠊎尋paket，𠊎坐跳海死个樣啊，都今晡日啊，你問下佢包咯，無奈你係生死。 係哇， 自家無把握，生死無奈做得來。 係啊， 第一，你个本事先，第二，你个本事擔个負擔个一切个痛苦。第三，你个本事受个樣个氣頭氣體。嘛，那自家本事會跳講个樣啊，無把握，𠊎徛過少，𠊎一日都徛過少。 係，tapi𠊎看你係無本事哦。 無本事啦，毋係講看，真正講無本事。 無，kalau恁樣形啊，恁樣過好个啊，單儕个樣啊。 哦，係，單儕个樣，𠊎識故所以𠊎種單儕个樣哦。Kalau tapi係下肩包講講， 係講你單儕个樣， 𠊎想， 毋會煩恁多。 係啦，𠊎單儕个樣啊，𠊎賺哦，有𠊎个單儕用，單儕食，單儕了，係咪？Daripada𠊎減落來刺激。 啊，你行，會走就走，用起來咧，恁樣个樣，真正恁樣个樣。Tapi你 像你行，還有人愛，像你行，還有人愛講講，啊，應該搞笑呢。啊。 根本哪裡 特別看清楚來啊！你看到網紅哦，每下接哦，你點網紅吊死頭，網紅每下接哦，最毒个你愛看清楚哦。 Benar咯，你知，係講該个，係講，用現啊，mending你單儕个樣，soalnya咧，係用單儕自家無煩恁多。 𠊎嘛無煩个啊，𠊎最重要，你𠊎賺有來，加上你𠊎做埋頭路，𠊎會了解。 總結下，你兩個愛走就行路行啊，愛去啊，為了你愛去啊，係無啦？係你有番婆子知道了，你係會別堂做事，用番婆放下又加掉頭，細貨又加掉頭。Kalau係你單儕kan，愛行啊，無事情啊。 清楚啦。好啦，你交代知个，佮交代毋知个，樣樣事啊，包到點講，你生死自家咪不會惹破壞。破壞，當然破壞啦。 Tapi𠊎知道吼，自家係有樣个命了，番婆你毋會將自家有哦，有樣个命哦，無有。 該你做隻男人，你都自細人吼，無把握了。 啊，該毋係做个， 番婆人來講。你知道係無係个無？那係个無，當然朋友開心啊。 哎呀， 係無啊？ 阿爸叫，佢五兵係咪？佢五兵係咪？ 你係睡目，講來講來講，點來講，哎，人家，哎。你看𠊎隔籬隻，隔籬有分金無？你看下佢，𠊎請佢上。上來人家講起來佢背面哦。𠊎請佢上人家。無，其他𠊎請你上嘛。 係啥，係啥。 哎，客家師傅，你莫等，你看𠊎隔籬啊，人家有分金無？講人家咯。 人家？ 佢26歲小麼个吼？26歲小麼个還有無？ 毋知。 小兔啊。 係，係，小兔， 小龍咯。 小兔在哪哈？ 佢profile無有麼个看，上樣，看佢面。 哦。 26歲係小兔个小龍。 小兔啊，小兔啊。 小兔啊。係龍我毋合毋到，係小兔還做得咯。 係你小麼呢？你小麼呢？ 𠊎小牛。 小牛你較老鼠誒。 毋係啊，恁難尋老鼠。 老鼠个較麼吼，小牛，小牛哈？小牛 小牛較老鼠恁難尋。心想無笑麒麟也很難啊，毋好講笑麼个吼，還个無。 係啦，人呢，semua itu tergantung dari pribadi ke pribadi。 該笑 來去到生肖tidak，笑生肖tidak pengaruh。笑生肖tidak pengaruh啊，最重要人个心想。來笑生肖tidak pengaruh。大3歲、大6歲都tidak pengaruh。 無pengaruh。Asal心想好好就得。 你這下金包你去看下，你看下，𠊎有啥啊金包？ 該你想無？ 對吧？ 你多歲呀？ 𠊎小張啊。 小張35个。 𠊎係毋係30歲張啊？𠊎係40零歲張啊。 48个張。 佢係算唐人48个算。 49。49，49。 47多啦，你無算到𠊎恁老。 所以講53。 哎呀，毋用53，𠊎。無，你53該係老張了个，無未老張。 鼠牛虎兔龍蛇馬羊，49、48。 係吧？算唐人48歲哦吼。 48，行下小後46，行下小後45，係話你48个樣。毋係看你恁樣，你48歲个樣了啊。 係啊。 哦，樣嘛話，該到50啊，哎喲。差毋多火樣啊，火命啊。 係話，𠊎 心想恁烈，心想恁烈。 𠊎毋會，𠊎心想毋會烈，無係，𠊎真正好誒。人對𠊎有 你毋講你好啊，搣到你，你搣到你毋好時還敢吐火啊呢？你毋講你好， 毋會，𠊎毋會。𠊎毋會話，𠊎講你聽話。毋係𠊎个錯喲，𠊎真正𠊎毋會。人家用辦法殺𠊎，𠊎受下去。 你𠊎問你，你老公係死个，還係在活个？ 死个話。 哦，死。 死个話。 啊，佢無，你真正嘛，佢啊，佢無。 𠊎，應該。 你這嘛，講佢火樣嘛，火命啊，火樣啊。該命水毋管係講兩關係，最重要你自家都愛有單儕愛了解。哦，你老公毋係就係死啊，有樣無樣？ 死吧。 Tapi你都無翻手過。 𠊎，該毋係𠊎，𠊎毋係會分𠊎細伙家己啊，會分佢家己啊。 哦，該有啥？ 師傅。 哎。 𠊎借問你啊，36歲，樣係麼樣啊，師傅？ 36歲，樣土樣誒。 土樣啊？ 土誒。 老闆，土係老闆个土，佢復過，佢講了， 哪啊，哪啊，哪名？ 哦，哪哈？哦。 哪啊，土啊，佢1991年个樣誒。 啊，係啊，係啊。 1991年、1992年、1993年，到金猴佮金雞哦。 所以𠊎小張，嘛先問你師傅。 土啊。 你小張，91年土。就係來，妹仔來啊，你不是毋會相吵的。 有半年啊。 哦咧，90年个土馬，土馬91年个土樣，92年个金猴，93年个金雞。 係啊。Biasa樣土樣係做，做麼个生死順路个啦，師傅。 土樣你無做水相些啊，也係你做水相些，你用个都無。 哦。 你係做火个啊。 意思愛合和佢做麼个呢？做鐵个曉無？ 做鐵个做得吧，佢合和佢吧。你係做硬个，毋好做水。 咁你做 鐵做得。 做面鉸你都會師傅啊？ 啊，面鉸啦，炒食个啊，不過你火个硬个，你毋怕做啊？ 哦，係做火落去會尋硬哦。 啊，該土跟个火个燒个一樣，你分水淋落，你面燒燒無夠。你講做麼个生事話，做水个，該乜出海，該乜做水樣个。 哦，出海乜水咯，賣水个乜水咯，種作乜水咯，乜用得到。 種作毋會。 𠊎知道，𠊎知道無堪定啊，吼，命水佮運數个東西，樣般定樣心最重要个一種。 無啦，𠊎講，係𠊎講落不做麼个都好，啊，心無做啦。 你係像該頭家細妹做麼个事，你做麼个你都無成功啊？做出來也毋成功啊，你 麼个都合毋到啊，麼个都合毋到啊。莫講，又講𠊎頭家細，師傅，你莫直直講頭家細。 𠊎敢無講人个名，𠊎敢講𠊎家細个，吂有人merasa，吂。哦，還緊包啊。 係，莫講名哦。 莫講名啊。無， 你莫愛笑，到尾你會恁分明。 𠊎知啦，師傅，咩啊，對你，該無門背門背，破頭破頭，你頭家細都係啦。 就係𠊎笑，𠊎笑無pengaruh，還緊包，無pengaruh，講金命水命火命，樣般定人去做啊。 係哇，係哇。 Pengaruh樣啊， 師傅，師傅，你係講每日个面試也無贏个吼，也無救毋到哦。 樣啊，像樣啊，pengaruh嘛，你自家做係講合毋到，你自家做做毋好啊，你去做毋好嗎？做毋來啊。 做毋來。 啊，該乜恁會做，恁會付啊，樣形。 係哇，做毋來啊。 全靠你自家哦。Kalau你去到人命會付，你做到。 你講个真个話。 該人命做到，很多你分你付，該乜咩啊，還緊包。 意思講咯， 自家想个法法个，自家。 今來啊，運算來用水用啊，你們來你做水咩咩啦，你做又臭，做又臭个啦，做又臭，做又臭个啦。 佢恁會做，恁會出哦。 自家想个，自家。 該像𠊎做麼个好呢？ 你像你做主持都好啊。該你每日後尾个做，你每日後尾个主持都好啊。 無，你今日師傅有到睇啊，咪得。 你先講， 你師傅有到睇啊。毋係，𠊎問你，你師傅有到睇啊？ 𠊎有信咯。 Tapi你 睇有到睇哦。 𠊎睇小圖啊，𠊎睇每隻小圖啊。 該video你來filter个嘛，會恁樣後生啊？ 小圖係98年个圖嗎？ 99啊。 啊，99哦，係毋係98老婆啊，99圖哦，係妹子嗎？ 係吧？ 哦，頭隻妹啊。 咩，做娘哎，做娘。叫佢做阿婆有孫啊，講啊，佢video會較來後生，先來filter个啊。 無， 該佢根本佢都 該啲賣煙火个相，佢擺落去。 毋係啊， 該根本佢阿伯个相佢擺落去。 哎呀，該阿伯个相。 阿伯个，蠻高。Berarti第二隻係倈係妹？第二隻係倈係妹？ 𠊎三隻妹，一隻倈最尾。 Berarti第一妹、第二妹、第三妹、第四樣倈咯。 係，係。Jadi𠊎大小圖，最尾小圖。 小圖，最尾有小圖。Berarti 12年中就有隻倈有小圖。哦。 有麼 个？有小老虎个嗎？ 一對兔哦，吼。 係哇。 有小豬个嗎？ 有小豬个，有小豬，有小妹。 啊，berarti小豬个一隻，2007年出世个妹啊？ 係。 OK，𠊎去看，佢運數正哦，佢妹子个。 係。 𠊎一下子都𠊎查到啊，佢無？嘿，毋愛去忙。 OK。你老闆查是無？ 哦，佢三隻無咪合作，響後背相抄係咪好？哎，再加𠊎。 佢毋會，佢毋會。 你有看呢？ 師傅喂，師傅，係小種个豬係會好無，師傅？ 這樣个豬做得咧。啊，你看佢運數，你看做， 小種个 最正个个， 最，我講你聽啦。 最老闆你啦，阿妹天。 最好啊。 最好啊，無， 毋係相抄啊。 無堵得到哈。 毋係相抄。係啊。到尾你把啲恁好呐。 𠊎交老公啊，𠊎交𠊎你啊，小豬个啊，毋識衝吵啊。 哦，jadi你分交咗得啊？Jadi你分交咗條嘢得啊？ 你啊，交你咯，交你。 哇，你簡單。 老娘算命算到好好，你不會知道啊。 哎呀，師傅聽到好好咯。 好好啦，老娘也聽到啊，你算到啊。 無，無，無，無。 無， 我今日無想該做。 無咯，無咧，你 無以為，無以為 你師傅算毋出哦，你師傅算毋出哦，算毋出哦。 先生，你講佢人啦了，真係，你真講講人啦了，呢個。 你交本錢啊？ 無嘅。 Ya, jadi你問到我， 老師，無樣想啊，係無？ 無以為你講啦，因為講，所以你問人啦了，你有講啦。 哦，這個問題，到底你愛去講清楚。 每天咧，每天咧，你害師傅不念下耶。 哎哇。 無無無無無。 無以為恁樣大聲啦，所以你講，你人啦了，你講你基本上恁樣啦。 師傅， 你講會真个搞小雞，小雞咩好啊？ 師傅，客家貓，客家貓。 為這了。 害師傅都落力算分佢咧喎。 哎， 無，𠊎毋係，𠊎毋係，𠊎覺得恁好笑，你每頓講，我用佢變啊，到轉個派啊，恁好笑，樣啊，無？恁好笑。 我你， 這個你切。 𠊎而家無聽清楚。剛剛是先天講个，就老公跟好，𠊎是無講个人了，就慢，哦，𠊎是無講个人了。 無，喂，𠊎講啊，𠊎講啊，阿妹聽了你都啥無問落去，今下有老公還無老公啊？你啊，你都啥啥啦，大鑊。 耶，我就先說兩位有無啦？就講說兩句話，叫老公死用吧。 Jadi下個貓，jadi下個貓，你玩到你 啊，barusan說你有無你老公啊，不會用死，你講啊，真用安啊。 無，師傅，師傅該係過看過落力哦。 還有，還有上個，哎，農先生用佢老公死。 阿師傅咁，阿師傅可以算秋秋啊，不一樣啊。 佢死了，佢無問𠊎，有飯交過無用人啊，佢問𠊎先咯。你飯交過無啊？恁樣啊，𠊎妹妹，佢吂講，𠊎跟先講出去咯。 毋係，下個貓，𠊎人跟無恁多，毋係，你睇下，𠊎人都無恁多，先問你咧，下個貓，轉手一派佢袂，等下開出來下個貓，毋使用這個，哎，你想，你這樣啊。 你特別你無嚇到，無落嚇到樣，真有人打了，無用嚇到。 你好， 你無嚇到，你嚇到樣啊，做樣你啊。 毋係，𠊎無masalah嚇到，𠊎無masalah嚇到，就算叫人家老公死了，講到有個有飯有老公，感覺跟他，𠊎現在這個沒嚇到了，我呢，哎。 啊，這個沒嚇到了。 Tapi𠊎講一場我說你哦，哎，你莫好笑，𠊎跟你講，𠊎老公咧細個𠊎15歲咯。 啊？ 哦，細個你15歲啊？哎。毋係恁後生个老公。 係啊。 95年出世个，小豬啊。 哎，哎。 哦，31歲。 佢幾多歲？幾多歲你交佢？ 23歲。 佢23歲，你多歲呢？30零歲。 Yeah。 啊，哎。 啊，你聽下个無啊？ 真真吼。 當然啦，這個會恁嫩啦，吂知湯嫩雞骨个時下个無。 𠊎這 嫩雞骨會變下刀啊，湯頭湯頭啊，个無，你會知下个無？ 該乜無，該乜無變無，麥師傅。 哦，無變，嫩雞骨無變，一下多少啊，買頭那看个啦，買變。 無拍無賣哦。 啊，像𠊎這topic，這講到恁多人笑，係个無？像𠊎這topic講到恁多人笑，𠊎跟你講。 師傅，你笑無，師傅？ 𠊎笑牛欸。 哦，你笑牛，笑牛。 你笑牛， 哎，師傅，你笑牛了。哎，你笑牛，你愛尋無嘎嘎笑牛个啊，師傅，你有合到？ 無，𠊎麼个𠊎都毋會。 無想啊，麥師傅。毋係佢無想。 做事情。 毋係，毋係，毋係， 無人，無人，師傅，師傅，𠊎講無想，你也講，你也駁，哎，去駁阿妹天啊，睇我無有老公啊。 喂，你講佢就該種啊，佢小妞啊，你喊佢想？你個睇哦。 無。係嘛，該無想了，𠊎先想尋你，你問𠊎下个無，𠊎下个無，我知。 哦，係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 。 咩，佢想个都毋捌啊，對啊。啊， 無啦，𠊎聽𠊎講啊，對啊。無人，無人聽𠊎講啊，係講阿妹天天講，現在男朋友老公佢先會還駁啊駁啊，知哦，對啊。 已經有駁啊，已經有。 該老妹恁樣个都還駁毋到个東西，毋係用愛駁妹天，該老妹恁樣个都還毋知啊。毋係講 毋曉欸，有想師傅，毋曉欸，毋曉欸。 你問妹天咯，佢無爽个都毋知佢啥啊。 欸，這東西个各儕各儕人个心个咯，師傅嘛，該曉恁樣个啦。 哦，無無。𠊎毋係這班个人，𠊎毋係這班打爛雞个人，𠊎無。𠊎這班無打爛雞个。你聽真真，毋係打爛雞啊，打爛雞啊！你聽真真，𠊎這班無打爛雞个人。 打爛雞，打爛雞係咩意思？ 啊，下個無曉解釋咧。下個無解釋咧。 𠊎聽，𠊎正經係聽啊，𠊎毋識聽哦。 無時辰來个人啊，佢無時辰來个人啊。 哦，恁樣係，係啊，𠊎只係正聽个，無喲，𠊎恁少聽啊，打爛雞。Biasa係𠊎聽哦，打爛雞，過後聽哦，打爛雞个無啦。 我所以老闆都聽下個包哦。 哎。 咩，biasa係，自家都點顧做事啊，有老闆，老闆曉點聽个老人講。 下個包一點个來啊，小嘴做事啊，𠊎休息啦，下個包。 OK，OK，啊。 係啊，係啊，莫搞哦，自家休息啦。睡目覺。 哎，好，師傅啊。 啊，自家有想啊。哎，𠊎自家想下到沒有？ 啊，好啦，好啦，啊。 自家。 Hai, Soniwang, Soniwang, yit ha Soniwang. Jadi kan buka ciu Soniwang. Jadi kan ngai ham kan hiong bui ko kia Soniwang. Kan bu? Ah. Cincin eh, cincin dah lah. Ya, boleh buka ciu dah. Ah, boleh buka ciu dah. Ngai hat, ngai hat dah. 你還來？ 啊。 你笑咩？ 啊，老虎。你一初八啊？ 笑老虎。1986年个老虎啊。 係啊，係啊。生歲，生歲啊。 啊，火老虎。火个老虎， 6點鐘先做啊。 東方甲入木，西方甲入木，南方甲入木，北方甲入木，中央甲入木，五方五路老虎，火老虎吼。自潮自貓，先至毋會先有出海。你在巴生啊？你係本巴生个黑道嗎？ 係啊，係啊。 東方甲入木，西方甲入木，南方甲入木。點燈。方向老虎號，火名。41歲今年。來看下佢个方向先，哎，好。 哦，真哦。 Jadi你尋無有嗎？你吂尋無有啊？ 有，有尋無兩間，一間都向日頭，日頭出，出日頭。啊，一開都向轉个，係咪啊？日頭落山啊，有啊？哎，落山未落山啊 ？Jadi你尋到這，jadi你尋到个這，你个日頭照大門个，一下，日頭一下出照你大門个啦。 啊。 啊，該都最強个了。啊，三日下出个日頭，再照到你大門个樣講，該也開門日頭先照到你个，啊，該都還強。因為你火个老虎，都係用火來照你哦，你合無火啊？火命合火啊。 一滴好無啊？同你講變一滴啊。 變一滴，變一滴做得，yang penting你日頭照到你大門个。 哦，照大門个啊，哦，呀，呀。 Tapi你這愛撿到白虎个，愛撿到青龍个，你無合白虎个，白虎係廟。因為佢做青龍个白虎，你看。啊？ 你係白虎啊，乜人？你毋好等到白虎變過大啊，你愛減完青龍變過大啊，因為你小老虎了，毋好有白虎變啊，毋做得恁大啊。 你白虎變啊，變成說你講啊，你用知了說你講。 你韶早你會看到，有位數，你樣分𠊎看，𠊎看个青龍佮白虎會過大。 人老也會念Messenger啊，有老王，有開王念Messenger。 你Messenger，emang有基本个。 毋係，𠊎有跟你做朋友，你會加，𠊎知啊。你會加akun。 哎喲，恁多啊。 𠊎你是有了。 該隻akun索尼黃啊，索尼黃著紅衫个。 哇，我看基本个啊。 你樣愛看，但係愛看到佢青龍變好，毋會恁吞。啊，𠊎都講你聽啊，這個青龍變好，還有𠊎看到佢白虎變得大，毋定𠊎喊你毋好，毋做得。咁我个東西恁樣關係無夠，生啊，生啊咯，無會破財。 你講个大門會kan？ 𠊎敢看得出啊，會白虎啊，會青龍。 係哇，𠊎係無樣，𠊎無較做，𠊎無較做，𠊎吂樣。 哦。你看个門啊，你樣門會不會看無較做毋係哦？𠊎看个門啊，對啊，會有青龍過噴，啊，到白虎過噴。所以每人落得都係青龍變過好過。係講你白虎，你無新鮮个人恁難過啊，因為你沒有新鮮个人恁難。但係落痛个人，麼个無去啦，𠊎有控制个白虎。 你門用啊，中門个，就你講，你常常路過門啊，你開鐵板，鐵板，那sambung sambung个啊。像路過門，tapi無路過，路過門人用攞个。你samping開个，samping開个。 Jadi佢開開啊，你啊，家己，佢看佢門會煞開到啊，佢門啊。 哦，posisi做少，做少，做少。 做青龍啊。 有白虎，做少啊。哦，做青龍。 做青龍無辦。 哦，無辦啊。 哎呀，你開門愛進去做少啊，用彼个啊，過大啊。 哦，做少，你posisi做少。 因為你男子人都會做青龍，因為自家男子人就會做青龍，無參與白虎，等下白虎自家做生事分家白虎，騎手買鐳又破啊！你分明了，大家。 Iya, iya. 因為𠊎行了新路个東西啊，你跟你都說，毋係根本就你袂相信𠊎，你想講𠊎拗个，你係咪衰？ 毋係，毋係講相信你恁个，你恁tumben pun哈，咯係咪風啊？你講毋會了，袂喊有啊，你那說你話，jadi恁个開到那咪新聞咯。Siapa tahu juga咯。 OK，OK。呀呀呀呀，做得做得做得。 你別再講你講毋會啊，係啊，反正毋會，反正定了哈。Ya，毋會kan，tiba-tiba ya開TikTok个啊，你个啊，悶悶个啦。 恁个了。 Berarti gak jodoh咯。 哦，係係係，著著著著著。 啊，berarti你看你點，berarti做青龍哦，berarti強哇。 強啊，个哈。 𠊎做頭路，你𠊎pasti看，愛看該種，愛看看咩，愛看咩，喊到咩，个喊看咩。 青龍，青龍。 啊，所以𠊎就做頭路人啊，𠊎pasti𠊎青龍先。到𠊎火命 ，𠊎做頭路，什麼都愛青龍啊。 𠊎跟火命，𠊎火命都𠊎青無加，沒有日頭落山个啊。 哦。Berarti落山對對對落个，Valentine，妹丁。 Ya。 妹丁佢小用个火命啊，你小老虎有火啊，因為你食發甲就五個啊，佢金木水火土啊，大家。Sebenarnya𠊎毋會算啊，cuma無變啊，走毋得啊，這東西啊，該啥个，十分多路下，這問到自家，這ujung-ujung自家又滅咗你啊，該个，自家愛啊，他自家又害了人了，自家毋曉我該个。毋曉愛啊啦，因為自家个路下了，𠊎毋會話老本做事了，恁多人問𠊎樣下，該个啦，該个。 該毋會啥啦，佢弟弟你路啊。 所以做隻師傅，先問安樂小香啊，他無變做下呀，就。 𠊎像你做下去了，會毋會過好命哦？ 係哇？阿叔做到無騙人，無賊人，無 你出去做啊，係你會過好啊，你過會過贏啊，daripada你佮人做工。 看下來做較簡單來看，啊，做工个東西根本毋會蝕本錢本啊。 你係真真个搣搣下去哇，妹仔，你無用一半一半哇。 哎。 哎，反正為自家个命啊，行到恁樣啊，師傅命啊，師傅命乜行下樣你笑下。 Makanya佢分你wujud seperti ini，係無啦？啊，justru佢係愛罰你哦，佢罰你，你就會受下去哇。 好吧， 哎，dari dulu你都受下去。哎，叮當，叮當，halo。 哇。 係係係。 你自家兩儕幫你， 自家兩儕幫你按入面， 你基本上弄个咯。 好多轉哦，師傅。自家兩儕幫你 按入面。係，叮當恁樣好咧，𠊎無變啊，𠊎來个馬來西亞傳鐳時，兩班个家己好，無時間，𠊎分佢刷都無搞。 哎，坐手機啊，坐兩個，佢拿嘢打，坐兩手機啊。 師傅，師傅，𠊎領你啊。哎，你聽阿哥阿姐全部喊就好啊，阿哥阿姐，哦，全部喊就好啊。 好好好。 祝福大家平平安安。健健康康，萬事如意，合家平平安安。 過來。 禮拜師傅。 𠊎今日來這裡做。 哎，師傅，師傅，你好有 莫毋心老公哦，有叮當你哦，𠊎講你哦，你莫毋心老公點點好啊。 咩？師傅，你好有讀雞嗎？ 曉个。 啊？ 曉个。曉。讀雞先破夾骨，夾骨，夾骨，夾骨破啊，忒个中央个條骨破啊，忒剁个吂鹽，剁个吂鹽，剁个樣个，剁个腳皮，啊，个腳皮剁哩，剁个鹽片个這個肉啊，毋係難个个。 啊。 啊。𠊎兜个難个啊。 你曉得OK 啊。𠊎有得lancar咯，快哦。啊，切肉，切肉，自家，自家切肉，切个甜肉个，嘛你到壁个，自家樣切，切个泡泡。 無啦，無啦，師傅，師傅，想啊，自家看啊，想啊，自家看。該加上加，你看到今年八號好大條啊，你們毋識劈。你們無劈。大大大。你大大大哭去，加加加加無金連八點呢，加你劈，哎喲，係咩？ 呢條都咪有水啊，啊，比如隔壁空个來，佢都會明樣樣都樣个啊。 買好，買買在，啊。 哎，兩個咪，你三十強个水哈。 你个管包啊，快乾咯。 咩啊，師傅，師傅，加輝叔講个同意咯，爸爸。你看你老樣，你莫搞你啊。 𠊎小做做事一定當，𠊎食無一定當。 咩，師傅，我同你講，加輝叔會同意咯，爸爸。對啊，佢無想講你兩個。